sign our respective national flag. Yes, our colors and flag. It consists of four colors representing fortune and has it this very cute of our task era. Canadians, sailors and mankind. Finally, here comes the boys and girls of the hour. మనం సాధించామో అన్న గర్వము వారి కళ్ళల్లో, వారు సాధించారు అన్న గర్వము తల్లిదండ్రుల కళ్ళల్లో. వావ్, ఎంత చూడముచ్చటగా ఉంది ఈ దృశ్యం. This is the moment of each graduate cherishes as their eyes look for their parents in the crowd. Congratulations on your incredible achievement. Graduating with flying colors is not an easy task. Thank you, Vikram and Samanvita, for your wonderful input. It is a privilege to welcome our beloved principal ma'am, under whose leadership our academics have achieved remarkable milestones. A warm welcome to you, ma'am. We welcome our medical superintendent, Dr. Ashok Reddy sir, whose dedication has been a pivotal role in advancing healthcare excellence in our hospital. Welcome, Ashok Reddy sir. We're glad to have Dr. Sudhir sir, founder member of our institute, director of academics. He has been and still is shaping this institute into a beacon of excellence in healthcare. Welcome, Dr. Sudhir sir. It is an exceptional privilege to welcome distinguished guest of honor, renowned cardiothoracic surgeon, chairman and mentor of GEMS in hospital, as well as CMD of KIMS group of hospital, our beloved Dr. Bhaskar Rao sir. We're happy to have you here, Dr. Bhaskar Rao sir. It is an honor to have Dr. A.V. Guruvareddy sir, the chief guest of the day, Managing Director, KIMS Sunshine Hospital, Chairman of Sunshine Bone and Joint Institute. A warm welcome to you from our GEMS family, sir. We also welcome our beloved Adhik sir and Ram Mohan sir to the ceremony, who have been key pillars to this institution since the beginning. Welcome back to all the pride-filled parents. Seeing you all here has made your children create a new core memory. A warm welcome to all the teaching and non-teaching staff witnessing this special day. All the graduates, make it fast, we are losing time. Go fast and wear your caps with the tassel on the right side. Keep your tassel on the right side. All the parents, please be seated. Please be seated. All the parents, please be seated. Please give them way to walk. Parents, andre kuchalandi, please. Meer kuchalandi, valaki daari ivandi. Fast ga start cheyali program. Parents, please don't disturb the line. చెప్పిన ఒకటే కమాండ్ స్టార్ట్
Start, ma'am. Start. We request all the graduates to please sit down. Signifies banishing of darkness, replacing ignorance with knowledge and sorrow with happiness. We invite the respected dignitaries to light the lamp. Let us all stand for the lamp lighting ceremony. Let's give an auspicious start for this important event with a prayer song. Let's call Monica and her group to present a prayer song. గణపతి దొరకు జయం జయం గణం గణం ఈ గణమే గణం అనుగుల జీవుల గణం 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 ఈ గణమే గణం అనుగుల జీవుల గణం Principal ma'am to initiate the proceedings. A very good morning.
and a warm welcome to the respected dignitaries on the dais. Dear GEMS family, my dear students, of course, you are no more students, now you are all graduates and doctors. Talitandri Landarki Subhabhi Vandanamlu. Today we are filled with immense pride and joy. ఈ బ్యాచ్ గురించి మాట్లాడితే ఫస్ట్ గుర్తొచ్చేది ఏంటంటే వెరీ బ్యాడ్లీ హిట్ బై కోవిడ్ బ్యాచ్. సో టు గివ్ యూ ది ఇన్ఫర్మేషన్, ఈ బ్యాచ్ ఫస్ట్ ఇయర్ పాస్ అయ్యి వచ్చారో లేదో వెంటనే కోవిడ్ వచ్చింది. సో వీళ్ళందరూ ఇంట్లో కూర్చుని ఆన్లైన్ క్లాసెస్ విన్నారు, క్లినికల్స్ అన్నీ మిస్ అయిపోయారు. సో చాలా భయపడ్డాం అసలు ఏమైపోతారా వీళ్ళందరూ ఫస్ట్ టైం ఆన్లైన్ క్లాసెస్ ఇలాంటి పరిస్థితుల్లో. All of them came out with flying colors, and the pass percentage at the end of the course is 98%. We are really very proud of you. Okay, meeku meer claps baane kottukuntaru. Nenu ippudu oka pani cheptanu mee andarki. ఇదంతా అవడానికి కారణం ఎవరు, అసలు మీరు ఇక్కడ రావడానికి కారణం ఎవరు, వాళ్ళకి మీరు గ్రేట్ఫుల్గా ఉండాలి కదా. జన్మలో వాళ్ళ రుణం తీర్చుకోలేరు. మీ అందరూ లేచి నించుని మీ తల్లిదండ్రులను క్లాప్స్ కొట్టండి ఒక్కసారి. థ్యాంక్ యూ ఆల్ సో మచ్. కీప్ స్టాండింగ్, డోంట్ సిట్ డౌన్. ఐ నెవర్ ఆస్క్ యూ టు సిట్ డౌన్. ఓకే, తల్లిదండ్రుల తర్వాత మళ్ళా తల్లిదండ్రుల్లా వ్యవహరిస్తూ మిమ్మల్ని దారిలో పెట్టిన మీ గురువులు ఉన్నారు కదా, వాళ్ళందరూ లేకుండా మీరు గ్రాడ్యుయేట్ అవ్వరు. సో క్లాప్స్ యువర్ గురువులు. థ్యాంక్ యూ, దాట్స్ ఎ గుడ్ జాబ్. సిట్ డౌన్, ఇప్పుడు కూర్చోండి అందరూ. సార్, లెట్ మీ ఇంట్రడ్యూస్ ఆర్ బ్యాచ్ టు యూ, చీఫ్ గెస్ట్ సార్. So as I already told you, this is the first 150 batch. Till the first year examinations, things went on well. So first year ye ingante maaku only 67% pass percentage vachindi, and 100 pass ayaru. Chaala bayapadipoyam, enti ila jarigindi ani. We were so feeling very bad, and we were really depressed more than you all. Aa time lo kuda we got 3 distinctions and 49 first classes. But instant exam lo maximum number of people, more than 35 passed, leaving only few people behind, like 5 people behind. So that's really an achievement, I should say. Congratulations for that. Now second MBBS ki vachesarki the pass percentage rose to 89% with 64 first classes and 4 distinctions. సెకండ్ ఇయర్ ఎందుకు స్పెషల్ అంటే కోవిడ్ వచ్చింది, ఎప్పుడు క్లాసులు అయ్యాయో తెలీదు, మీరేం నేర్చుకున్నారో తెలీదు, పరీక్షలు ఎప్పుడు జరిగాయో కూడా తెలీదు. అంత బ్యాడ్ స్టేట్లో కూడా యూ కుడ్ రియలీ డూ వెల్ అండ్ ఇంక్రీజ్ యువర్ పాస్ పర్సంటేజ్ టు 89%. కంగ్రాచులేషన్స్ వన్స్ అగైన్. సో కమింగ్ టు థర్డ్ MBBS, యువర్ పాస్ పర్సంటేజ్ ఇన్ పార్ట్ 1 వాస్ 93% విత్ 1 డిస్టింక్షన్ అండ్ 51 ఫస్ట్ క్లాసెస్. I should proudly say that more than 17 people consistently got more than 80% in all the exams right from the first year to final year. Now this is prikottandi claps. Final year part 2, the pass percentage was 98%. So the only 2 people were left behind actually. Out of 4 people who were left behind, out of 146, what happened was we missed 2 people, sir. One girl discontinued the studies because she could not take the stress, and the second person, Kattabolina Sai Mankanta Reddy, he drowned during COVID when he was swimming with his friends. So we all should pay tribute to him, and we miss him really, but we always fondly remember him. So ee batch deentlone kaakunda sir. Okay, that's how you are paying respect. Thank you. So ee batch chadulone kaadu sir, aatapaatallo kuda chaala baandedi. Konni cheptanu ee matchuki. దివ్య వెంకట నాగసాయి, ప్లీజ్ గెటప్. ఇంటర్ యూనివర్సిటీ బాస్కెట్ బాల్ పోటీలో వెరీ గుడ్, కంగ్రాచులేషన్స్.
She always gave birth. And Unmila, Dr. Unmila, she got a silver medal at university level in discus throw in 2023. Congratulations. Nirikshana and Charishma, they actually won the UHS athletic meet in 2023 in running. Nirikshana and Charishma, congratulations. Hanuman Nayak and Sampath, when we think about cricket, only these two names will come out. Congratulations, both of you. They also excelled in long jump running along with the cricket. Very nice. Sit down. Congratulations, all of you. In basketball, we also have Sai Harshini, Lakshmi Lavanya, Nirikshana, Firoz Unisa, Ashay Sri, Jayamruta, and Pooja. All of them and most of them have participated in IMA Doctors League also. So this is an achievement from the batch. We are very proud of you. Now the next step is pursuing post-graduation. Of course, it's a commendable choice. It's quite challenging, yet crucial to approach with the right mindset. So now the only option left to you is you have to embrace the challenges as opportunities for growth. Be lifelong learners for your career and for the betterment of the healthcare. So Bhaskara sir has always been a motivation and inspiration to all our students. He has been exemplary with his mighty professional stature. I think there is an intention behind calling Dr. Gurva Reddy as our chief guest today. Jeevitham odududukul maatrame kaadu, jeevitham oka celebration. ఈ ప్రొఫెషన్లో స్ట్రెస్ ఒక్కటే ఉండదు. వర్క్ ఎంజాయ్ చేస్తే అంతకంటే అందమైన ప్రొఫెషన్ ఇంకోటి లేదు. ఈ పాయింట్స్ అన్ని గురువారెడ్డి గారి లైఫ్ నుంచి మనకు తెలుస్తాయి. నేను ఇప్పుడు అవేం చెప్పబట్టలేదు, ఆయనే మాట్లాడతారు మీ అందరితో. వీనో ఆల్ ఆఫ్ యూ విల్ బి గెటింగ్ ఇన్ టు పోస్ట్ గ్రాడ్యుయేషన్ ఇన్ డ్యూ కోర్స్ ఆఫ్ టైం. జెమ్స్ ఇస్ రియలీ ప్రౌడ్ ఆఫ్ యూ. వీ షవ్ అవర్ హార్టియస్ బెస్ట్ విషెస్ అండ్ బ్లెస్సింగ్స్ టు ఆల్ ఆఫ్ యూ ఇన్ ఆల్ యువర్ ఫ్యూచర్ ఎండీవర్స్. One quote I just want to tell you all, life is a balance of holding and let go. Deni patkovali, deni vadalali, annadi manam nechukovali. Meer vadalakodindi first ento telsa? Mee parents, mee teachers, mee friends. Veetannito paatu inkoka important aspect, mee hobbies. Ivi vadalakandi, appudu life celebration tappakunda avutundi. Denini vadalalo annadi manaki experience lo telustundi. Kani ప్రతి అడుగు దేనిని వదలాలి, దేనిని వదలకూడదు అని ఆలోచించుకుంటూ ముందుకెళ్ళాలి. ఇంక ఇప్పుడు జెమ్స్ కవర్లో లేరు మీరు. ఇప్పటి వరకు మా రెక్కలతో మిమ్మల్ని రక్షించాము, కానీ ఇంకా మా రెక్కలు మావే, మీ రెక్కలు మీవే. మీరు ఎగిరిపోవాలి ఇప్పుడు, కానీ కరెక్ట్ డైరెక్షన్లో ఎగరాలి. అది చాలా ఇంపార్టెంట్. ఒక కవి చెప్పాడు, ఎగిరే ప్రతి కెరటం పైకి ఆకాశం రీచ్ అవ్వదు, లేచే ప్రతి కెరటం తీరం కూడా రీచ్ అవ్వదు. కానీ అది తప్పు, మీరు రీచ్ అవ్వాలి. జెమ్స్ ఫ్యామిలీలోంచి వచ్చిన ప్రతి వాళ్ళు జెమ్స్ కింద మీరు ఎక్కడ కావాలంటే అక్కడికి రీచ్ అవ్వాలి, ఎంత పైకి కావాలంటే అంత పైకి ఎదగాలి. ఇది మా అందరి ఆకాంక్ష. ఆల్ ది ఫ్యాకల్టీ ఆఫ్ జెమ్స్ ఫ్యామిలీ అండ్ ద మేనేజ్మెంట్ హోల్ హార్టెడ్లీ విష్ యూ ఆల్ ది వెరీ బెస్ట్ ఇన్ ఆల్ యువర్ ఫ్యూచర్ ఎండీవర్స్. ఆల్ ది వెరీ బెస్ట్. పేరెంట్స్ ఏవైనా చిన్న చిన్న ఇబ్బందులు ఉంటే కొంచెం సహకరించండి, బికాస్ కొంచెం టైట్గా ఉంటుంది ఇప్పుడు. అందుకని మీ అందరూ మీ ప్లేసెస్లో కూర్చోండి. ఫోటోలకి మీరు లేవకండి, మేము మంచి మంచి ఫోటోలు తీసి మీ అందరికీ ఇస్తాము. ప్లీజ్ కోఆపరేట్. థ్యాంక్ యూ. థ్యాంక్ యూ మ్యామ్, దట్ వాస్ ఆసమ్ టు నో అబౌట్ ద హ్యాపెనింగ్స్ ఆఫ్ ద బ్యాచ్. We invite our medical superintendent, Dr. Ashok Reddy sir, to address the gathering. Thank you. Good afternoon, everyone. Esteemed chief guest of the ceremony, globally renowned orthopedic surgeon, Dr. Gurva Reddy garu. Guest of honor, ever inspiring, our chief mentor Dr. Bhaskar Rao garu, our CEO young and enthusiastic Sri Advik garu, our CIO dynamic and motivating Ram Mohan garu, and persons of the ceremony, youngest batch of the doctors 2K18 batch, and their devoted parents, guardians and relatives, a warm welcome to all of you.
dear youngest batch of doctors, congratulations for successfully completing your medical education. Madam maatladutunte naaku kocham anukuntaanna vilandaru exams ayipoyini హాయిగా ఉన్నాం, మంచిగా క్యాబ్ పెట్టుకున్నాం, ఇవి వేసుకున్నాం అంటే మేడం పదే పదే ఎగ్జామ్స్ ఎగ్జామ్స్ బట్ స్ట్రెస్ఫుల్ వర్డ్ మేడం ద్వారా హ్యాపీ థ్యాంక్ యూ. అండ్ రిగార్డింగ్ అవర్ చీఫ్ గెస్ట్ ఎస్ వన్ వి ఆర్ కమింగ్ వియర్ పీపుల్ ఆర్ ఆస్కింగ్ మీ సార్ యూట్యూబ్ సార్ ఐ హావ్ సీన్ ఇన్ యూట్యూబ్ యూ ఆర్ యూజర్ ఆర్థోపెడిక్ సర్జన్ పీపుల్ ఆర్ మోర్ ఐడెంటిఫై దే సైడ్ యూట్యూబ్ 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 అండ్ సమ్ ఆఫ్ ది పేరెంట్స్ అండ్ సమ్ ఆఫ్ ది ఫ్రెండ్స్. Anyway, then, you know, your batch has passed through the unprecedented global crisis during your academic career. You came across many hurdles, but remember that GEMS management managed efficiently to pass through without hampering your academics and your health. And you all became doctors within this stipulated time. Yeah, when I'm coming, I just watching through the faces of the parents, students on either side of the parents, that is so happy, the happiness reflects because you are all happy and then we are all happy. Then it reminds me, I have to say, because Guru Reddy sir, he is also fond of those old Hindi songs. I saw him, I wrote that one Rajkumar song. Suddenly Jude Matabolo is in the YouTube that. Anyway, I will give you one more song from our side, so from Jem's side. I'm not going to sing as Madam said. When I see the happy faces, I always remember this song. This song is dedicated to the Bhaskara Garu. Kisi ka muskaraha tope hai nisar. Probably many of you know this. Kisi ka dard mil sake to ho udhar. This is also these two lines. That means if you can bring smile into somebody's face. So I will just take Bhaskara sir as an example. If you can shoulder somebody's pain, that's the meaning of life. That is life, you understand? People will ask him, what is the meaning of life? If you can bring somebody, smile in somebody's face, that's enough for this life. And once again, I congratulate and my best wishes with you to the batch of 2K18 Crinovians, world awaits for your talents and contributions. Thank you very much. Thank you, sir, for your message. We invite Dr. Sudhir, sir, to share a few words. వేదికను అలంకరించినటువంటి అతిరథ మహారథులు, ఆహుతులైనటువంటి తల్లిదండ్రులకు నా వందనాలు. నా ఎదురుగా కూర్చున్నటువంటి యువ డాక్టర్లు తమ కళను సాకారం చేసుకొని ఈవేళ జెమ్స్ని వీడి సమాజంలోకి ఒక జెమ్లా అడుగు పెడుతున్నటువంటి ఈ తరుణంలో వారందరికీ నా శుభాకాంక్షలు. మేము ఎక్కడికి మీరు ఎక్కడికి వెళ్ళినా ఈ జెమ్స్ ఐడెంటిటీ అనేది మీతోనే ఉండిపోతుంది, పర్మనెంట్గా అది మీకు గుర్తింపునిస్తుంది. ఎలా అని ఏ ప్రశ్న మీకు అడిగితే మీకు మీ దగ్గర నుంచి ఏ సమాధానం వస్తుంది అంటే జెమ్స్కు ఉండే విశిష్టతలను మీరు తెలుసుకుంటే అదే మీకు మీరు ఇవ్వగలిగే సమాధానం అవుతుంది. అయితే ఆ విశిష్టతలను అన్నింటినీ నేను ఇక్కడ ఎన్యూమరేట్ చేయలేను, కానీ కొన్ని నచ్చుతులకలు మీతో నేను షేర్ చేస్తా. మీరంతా ఈ మహమ్మారి కోవిడ్కి ప్రత్యక్ష సాక్షులు. ఆ టైంలో ఆ రోజుల్లో సుమారుగా 10,000కు పైగా కోవిడ్ రోగులను తమను హక్కును చేర్చుకొని ఈ జెమ్స్ హాస్పిటల్ సఫలమైనటువంటి వైద్యాన్ని అందించి ఒక యునిక్ ఫీట్ని చూపించినటువంటి ఏకైక మెడికల్ కాలేజ్ హాస్పిటల్ మన ఆంధ్రప్రదేశ్లో. గత వారంలో ఒడిశా ముఖ్యమంత్రి నవీన్ పట్నాయక్ గారు
మన జెమ్స్ హాస్పిటల్కి ఫస్ట్ పొజిషన్ బెస్ట్ హాస్పిటల్ అనే ఒక సీఎం అవార్డుని అందజేశారు. అంటే వారి యొక్క పేషెంట్లని, ఒడిస్సా పేషెంట్లందరికి జరిగే సర్వీస్ని, దాని నుంచే రిఫ్లెక్షన్స్ని, దాని నుంచే ఫీడ్బ్యాక్తో వాళ్ళు ఒక నిర్ణయాన్ని తీసుకున్నారు. ఈ విధంగా వాళ్ళు దేశంలో 22 హాస్పిటల్స్ని మాత్రమే సెలెక్ట్ చేశారు. అందులో ఆంధ్రప్రదేశ్ అంతటికి ఏకైక హాస్పిటల్ సెలెక్ట్ చేయబడిన ఏకైక హాస్పిటల్ జెమ్స్, మన జెమ్స్. గత 6 నెలల్లో 7 కుటుంబాలు చాలా సహృదయంతో ముందుకు వచ్చి చివరి క్షణాల్లో ఉన్నటువంటి తమ ఆప్తుల యొక్క అవయవదానాన్ని చేయాలనే ఒక సంకల్పంతో జెమ్స్ హాస్పిటల్ ఎప్రోచ్ అయినప్పుడు నేను మా యొక్క అన్ని ఎఫర్ట్స్ని పడంగా పెట్టి ఆ కార్యక్రమాన్ని సక్రమంగా నిర్వర్తించగలిగాం. ఇటువంటి ఫీట్ని ఎంటైర్ ఆంధ్రప్రదేశ్లో చేసినటువంటి ఏకైక మెడికల్ కాలేజ్ హాస్పిటల్ జెమ్స్ మాత్రమే. అంతేకాకుండా ఒక 100 చరిత్ర కలిగినటువంటి కేజీ హాస్పిటల్ మొట్టమొదటిసారిగా వాళ్ళ హాస్పిటల్లో కెడావరిక్ కిడ్నీ ట్రాన్స్ప్లాంటేషన్ చేయాలనే సంకల్పం చేసినప్పుడు వారి కళను సాకారం చేయడానికి జెమ్స్ హాస్పిటల్ కిడ్నీని అవయవదానం ద్వారా వారికి ఇచ్చి ఆ కార్యక్రమాన్ని నిర్విఘ్నంగా చేయడానికి సహాయపడింది. ఒక ప్రభుత్వ సంస్థలకు ప్రైవేట్ సంస్థల సహకారం ఎప్పుడూ ఉంటుంది అని చెప్పడానికి ఇంతకన్నా మంచి ఉదాహరణ ఇంకేం లేదు. నియర్ క్యాన్సర్ ఫ్రీ డిస్ట్రిక్ట్గా శ్రీకాకుళం జిల్లాను చేయాలనే ఒక మంచి సంకల్పంతో మన చైర్మన్ బొల్లే భాస్కర్రావు గారు వారి యొక్క కృషిని సపోర్ట్ చేస్తూ మన యొక్క ఆంకాలజీ డిపార్ట్మెంట్ రోజు రోజుకి ఉన్నతమైనటువంటి వైద్య సేవలు అందిస్తూ నెక్స్ట్ లెవెల్కి వెళ్ళడానికి ఆతృతగా సిన్సియర్గా ఎదురు చూస్తూ ప్రయత్నం చేస్తూ కృషి చేస్తోంది. కాక్లియర్ ఇంప్లాంట్స్, డెఫ్యూట్ చిల్డ్రన్కి అమర్చబడినటువంటి కాక్లియర్ ఇంప్లాంట్స్ని అమర్చే సౌకర్యాన్ని అమర్చుతున్నటువంటి హాస్పిటల్ ఈ ఎంటైర్ ఆంధ్రప్రదేశ్లో జెమ్స్ హాస్పిటల్ మాత్రమే, ముఖ్యంగా మెడికల్ కాలేజ్ హాస్పిటల్లో. ఆంధ్రప్రదేశ్లో హయ్యెస్ట్ బెడ్ ఆక్యుపెన్సీ రేట్ని మెయింటైన్ చేస్తున్నటువంటి ఏకైక ప్రైవేట్ మెడికల్ కాలేజ్ హాస్పిటల్ మన జెమ్స్. అధునాతనమైనటువంటి టోటల్ హిప్ రిప్లేస్మెంట్స్, కాంప్లికేటెడ్ రేడియాలజీ ఇంటర్వెన్షన్స్ లైక్ కాయిలింగ్ ఆఫ్ ట్యూమర్స్ అండ్ ఎన్యూరిజమ్స్ను, అటువంటి కాంప్లికేటెడ్ ప్రొసీజర్స్ని కూడా మన హాస్పిటల్లో చాలా సునాయాసంగా రెగ్యులర్గా చేయగలిగేటువంటి సౌకర్యం కలిగినటువంటి హాస్పిటల్ మన జెమ్స్. ఇంతేకాకుండా అంతర్జాతీయ ప్రమాణాలలో మన జెమ్స్కి అంతర్జాతీయ ప్రమాణాలతో మన జెమ్స్ సరితూగాలని రాయల్ కాలేజ్ ఆఫ్ సర్జన్స్ లండన్తో అక్రిడిషన్ పొందాలనే ఒక ప్రయత్నాన్ని మన చైర్మన్ బొల్లం భాస్కర్రావు గారు కోరుకున్నారు. ఆయన కృషితో దీనికి అయినటువంటి సన్నాహక చర్యలన్నీ కూడాను సన్నాహక చర్యలన్నింటినీ కూడాను మనం పూర్తి చేశాం. ఏదో ఒక రోజునే అటువంటి పరిస్థితి అక్రిడిషన్ మనం పొందినప్పుడు ఎంటైర్ భారతదేశంలో అటువంటి అక్రిడిటేషన్ పొందినటువంటి మెడికల్ కాలేజ్ హాస్పిటల్గా మనం గుర్తింపు పొందుతాం. అటువంటి ప్రయత్నంలో జెమ్స్ చాలా సీరియస్గా ఉంది. ఇటువంటి ఫెసిలిటీ కానీ ఇటువంటి అవకాశం మనకు వచ్చినట్టయితే దేశంలోనే అది మనం ఒక కలికి తురాయిగా నిలబడతాం. వీటితో పాటుగా ఇది శ్రీకాకుళం జిల్లా బ్యాక్వర్డ్గా ఉంది. బ్యాక్వర్డ్ అంటే రిసోర్సెస్ వల్ల బ్యాక్వర్డ్ కాదు, అవకాశాలు లేక ఈ జిల్లా అంతా కూడా బ్యాక్వర్డ్గా ఉంది. ఇక్కడ విద్యార్థులకు, ఇక్కడ వ్యక్తులకు వృత్తి నైపుణ్యాలని నేర్పేవారు లేక సరైన అవకాశాలను చూపించేవాళ్ళు లేక ఇది బ్యాక్వర్డ్గా ఉండేది. అయితే
ఆ గ్యాప్ని మన చైర్మన్ బొల్లేని భాస్కర్ గారు గుర్తించి ఇక్కడ బొల్లినేని మెడిస్కిల్స్ని, తర్వాత కాలేజ్ ఆఫ్ నర్సింగ్, కాలేజ్ ఆఫ్ ఫిజియోథెరపీ, కాలేజ్ ఆఫ్ పారామెడికల్ సర్వీసెస్, ఇట్లాంటి కాలేజెస్ అన్నీ స్థాపించి వీటి నుంచి వందలాది విద్యార్థులను వృత్తి నిపుణులుగా తయారు చేస్తున్నటువంటి ప్రయత్నము నిజంగా జరిగినటువంటిది పరిస్థితి మన జెమ్స్ వలన ఈ శ్రీకాకుళం జిల్లాకు సాధ్యపడింది. ఈ విధంగా ఇక్కడ ఉన్నటువంటి ట్రైబల్ పాపులేషను, బిలో పవర్టీ లైన్ పాపులేషన్కి మంచి వృత్తి ఉపాధి అవకాశాలను కల్పించడంలో జెమ్స్ చాలా ముందు ఉన్నది. ఇది ఈ విధంగా మన ప్రభుత్వానికి ఇండైరెక్ట్గా కూడా మనం సహకరిస్తున్నట్టే. ఇన్ని విశిష్టమైనటువంటి విశేషాలు ఉన్నటువంటి జెమ్స్ నుండి తయారైన డాక్టర్లుగా ఆల్ ఆఫ్ యూ బీ ప్రౌడ్ ఆఫ్ బీయింగ్ పార్ట్ ఆఫ్ జెమ్స్. జెమ్స్ దట్ ఈస్ గ్రేట్ ఈస్టర్న్ మెడికల్ స్కూల్ అండ్ హాస్పిటల్. ఐ విష్ యూ ఆల్ ది బెస్ట్ ఇన్ యువర్ ఫ్యూచర్ కెరీర్. థ్యాంక్ యూ. Thank you, sir. That was great to know about the hospital. We request Dr. Jyotsna ma'am, the managing coordinator of GEMS in Hospital, to introduce our guest of honor, Dr. Bhaskar Rao sir, to the audience. Yeah.
respected dignitaries, parents, students, and all my dear colleagues. It is with immense pleasure and profound respect that I stand before you today to request a visionary and a humanitarian to address the young medical professionals of tomorrow. As we gather here in the esteemed halls of Great Eastern Medical School and Hospital, we are not merely witnesses to an event, but participants in a testament to the unwavering dedication of a visionary leader towards the betterment of society. He stands as the epitome of selfless service, tirelessly striving to ensure that quality medical care is not a luxury, but a fundamental right of every individual. The journey of GEMS Hospital in Srikakulam is not just a story of bricks and mortar. It's a saga of compassion, resilience, and unwavering commitment. Under Sir's visionary leadership, GEMS Hospital has become synonymous with excellence, providing a lifeline to countless individuals. The healthcare service provided during the darkest hours of COVID-19 pandemic stands as an example of the commitment of his leadership contained towards the society. In the heart of Srikakulam, where access to quality healthcare was once a distant dream for many, GEMS Hospital now stands as a sanctuary of healing and a symbol of undying determination of a great personality to bridge the gap between the privilege and poverty. Furthermore, it's worth acknowledging that under Sir's guidance, GEMS has become a nurturing ground for the next generation of medical professionals. A growing number of young minds are graduating at GEMS inspired by his unwavering dedication to excellence and compassion in medicine. Every day, in the smiles of patients and the gratitude expressed by their families, I am reminded of his profound impact and the invaluable contribution to our society. Please join me in welcoming a true visionary and a compassionate leader who is none other than our dear Dr. Velimelu Bhaskarrao sir to address us through his wisdom and insight. Please, sir. Good afternoon, everybody. Today is a very great day for every one of us. Stage Madonna, today's chief guest, Dr. Goa Reddy, Principal Lakshmi Lalita, founder of GEMS, Sudhir, Superintendent Ashok Reddy, and all the faculty who brought this institute to this level, day and night working together, and dear students and their parents. Today in front of you, you have two things, one good news, one bad news. So the good news is that you have మీ తల్లిదండ్రుల కలలన్నింటినీ కూడా నిజం చేశారు. ఇప్పుడే చాలా హ్యాపీగా ఉంది. లక్ష్మీ లలిత గారు చెప్పినప్పుడు 150 మందికి, అంటే 148 మంది జాయిన్ అయితే 146 రావటం అనేది బయటికి. మధ్య మధ్యలో దొడుదొడుకులు ఉన్నా కింద పడి పైన పడి లేచి పైకి అందరూ సర్దుకొని వచ్చారు. ఆ ఇద్దరు పాపం ఎందుకు వాళ్ళు సరిగా శ్రద్ధ తీసుకోలేదో, లేకపోతే వాళ్ళ లేకపోతే మా ఫ్యాకల్టీ అనే తెలియదు. సో ఆ విధంగా వచ్చి చాలా వాళ్ళందరికీ సంతోషం కలిగించారు, అటు మీ పేరెంట్స్కి ఇటు మా ఫ్యాకల్టీకి. బ్యాడ్ న్యూస్ ఏంటంటే, ఇప్పుడు దాకా మీరు పేరెంట్స్ చేతుల్లో, ఫ్యాకల్టీ చేతుల్లో, మీ టీచర్ చేతుల్లో చాలా సేఫ్గా బాగా ప్రొటెక్షన్గా వచ్చారు. ఇప్పుడు రోడ్డును పడ్డారు, అర్థమైందా? అంటే ఇప్పుడు దాకా పేరెంట్స్ సపోర్ట్ చేస్తున్నారు, టీచర్స్ సపోర్ట్ చేస్తున్నారు, కానీ ఇక నుంచి జనరల్గా ఈ 148 నుంచి 146 వచ్చిన వాళ్ళు మిగతా అన్ని ఇన్స్టిట్యూషన్స్లో చూసుకున్నా, ప్రపంచంలో చూసుకున్నా, ఒక 20-25% సక్సెస్ అవుతారు. అంటే టాప్ లెవెల్కి వెళ్ళి ప్రతి ప్రొఫెషన్లో కూడా మంచి మంచి పేర్లు తెచ్చుకొని, గురవారెడ్డిలాగా ఇప్పుడే అంటున్నారు, యూట్యూబ్లో చూసినా ఆయనే, ఎక్కడ చూసినా అక్కడే
అందుకని ఇందు లేడని సందేహం రోజు చక్రి అన్నట్టు థియేటర్లో ఉంటాడు, న్యూస్లో ఉంటాడు, యూట్యూబ్లో ఉంటాడు, ఎక్కడ కనపడినా. అలా సక్సెస్ అయ్యే వాళ్ళు చాలా తక్కువ, నూటికి ఒక 20-25% కూడా ఉండదు. కానీ నేను గత 5 సంవత్సరాల్లో అలా కాకుండా మీరు 100% అందరూ సక్సెస్ అవ్వాలని టీచర్స్ మీద మీ మీద కూడా గట్టిగా పెట్టి సక్సెస్ అవ్వాలనే ఒక ఉద్దేశంతో వీళ్ళందరూ కృషి చేస్తున్నారు. దానికి తగ్గట్టు మీరు కూడా కృషి చేస్తున్నారు. దానికి మూల కారణం ఒకటే ఉంటుంది, గుడ్ యాటిట్యూడ్. స్వాట్ అనాలిసిస్ అని చెప్తూ ఉంటా, ఎంతమందికి తెలుసు చేతులెత్తండి, పైకి ఎత్తని పర్వాలేదు, పేరెంట్స్ చూస్తారు. అది ఏ రోజైతే నేర్చుకొని బయటికి వెళ్తారో 100 పాళ్ళు అందరూ కూడా సక్సెస్ఫుల్ డాక్టర్స్గా ఉంటారు. మన జీవితంలో డిగ్రీ తీసుకోవటం అనేది 10%, 80% మనం నేర్చుకునే నాలెడ్జ్. చాలామంది ఆ డిగ్రీ కొరకే కష్టపడుతుంటారు, డిగ్రీ తీసుకొని బయటకు వస్తే నా పని అయిపోయిందని. కానీ డిగ్రీలు ఏం ఉండదు, మనం సబ్జెక్టులో నేర్చుకోవాలి బాగా. ఎప్పుడైతే మనం పేషెంట్ని దేవుళ్ళలాగా చూసి నేర్చుకున్నామో, అందుకనే ఈ రిమోట్ ప్లేస్లో మెడికల్ కాలేజ్ అనేది పెడితే చాలా బాగా ఉంటుంది, స్టూడెంట్స్కి బెనిఫిట్ ఉంటుంది, పేషెంట్స్కి బాగా ఉంటుందని ఈ ఏరియాని సెలెక్ట్ చేసుకుని పెట్టాం. ఎన్నో బాధలు పడి దీన్ని బాగా గట్టిగా అందరూ నిలబెట్టారు. ఈ నిలబెట్టిన దాంట్లో ఏంటంటే ఆ నాలెడ్జ్ని మీరు నేర్చుకోవాలి, పుస్తకాల్లో కాదు, డిగ్రీల్లో కాదు, ఏమీ లేదు. పేషెంట్ల దగ్గర నుంచి ఎంత నేర్చుకున్నారనేది ఉంది. ఏదైతే మీరు నేర్చుకున్నారో, ఈరోజు ఎన్ని మెడికల్ కాలేజీల్లో ఉన్నా స్టూడెంట్ టీచర్గా పనిచేయటం అనేది ఈ కాలేజీలోనే ఉండి ఉంటుంది. మీరు ఎవరైనా క్లాసులు తీసుకున్నారా? సో ఎప్పుడైతే మీరు క్లాసులు తీసుకుంటా పోతారో, రేపు పోస్ట్ గ్రాడ్యుయేషన్కి వెళ్ళినా కూడా మీ నాలెడ్జ్ అనేది అంత పెరుగుతూ ఉంటుంది. తర్వాత ఏదైతే నేను ఇందాక స్వాట్ అనాలిసిస్ చెప్పానో, ఇందాక నేను నిన్న చెప్పా ప్రిన్సిపల్ గారికి, ఎవరెవరైతే ఏ సబ్జెక్ట్లో ఎక్కువ మార్కులు తెచ్చుకున్నారో, ఏదైతే మీకు ఇంట్రెస్ట్ ఉంటుందో దాంట్లోనే పోస్ట్ గ్రాడ్యుయేషన్ చేస్తే మీ సక్సెస్ రేట్ అనేది 100% ఉంటుంది. అలా కాకుండా ఈరోజు ఎవరో గురవారెడ్డి గారు 4 వేలు చేస్తున్నారు చాలా బాగుందని నేను అంతా ఆర్థోపెడిక్స్ చేసామనుకో, ఉపయోగాలు మనకు ఇంట్రెస్ట్ లేకుండా అర్థమైందా? ఎవరో బాగా పెరిగారని ఆ బ్రాంచ్లోనే పోతే మనకు బాగుంటుందనేది చాలా తప్పు. మీ స్ట్రెంగ్త్ ఏమిటో చూసుకొని మీకు ఏదైతే ఇంట్రెస్ట్ ఉందో దాన్ని 1 సంవత్సరం లేట్ అయినా ఏం పర్వాలేదు, జాగ్రత్తగా దాన్ని మీరు అవగాహన చేసుకొని మీకు ఏదైతే ఇంట్రెస్ట్ ఉందో, ఏదైతే మీరు లైక్ చేస్తారో, ఏదైతే మీరు లవ్ చేస్తారో ఆ బ్రాంచ్నే సెలెక్ట్ చేసుకుంటే మిమ్మల్ని ఎక్కడ పెట్టినా కూడా సక్సెస్ అయ్యేదానికి 100% ఛాన్సెస్ ఉన్నాయి. అలా కాకుండా ఏదో బాగుంది, ఏదో ఎక్కువ డబ్బు సంపాదించుకుంటున్నారు అనేది మీరు చూసి ఆ బ్రాంచ్లోకి వెళ్ళారనుకో, చాలామంది పప్పులో కాలేస్తారు. కాబట్టి ఈరోజు నుంచి మీరు, ఈరోజు ఎలాగో హౌస్ సర్జన్స్ అయిపోయింది కదా టోటల్గా, ఈ హౌస్ సర్జన్స్లోనే మీరు నేర్చుకోవాలి. అసలు అది ఎన్ని రోజులు, ఎంతమంది మీరు హౌస్ సర్జన్స్లు ఇక్కడ చేశారు, ఎంతమంది ఎన్ని గంటలు లైబ్రరీలో ఉన్నారో మీకు నాకు తెలియదు. కానీ ఎప్పుడైతే హౌస్ సర్జన్స్లో కాన్సన్ట్రేట్ చేసి మీ ఇంట్రెస్ట్ ఏ సబ్జెక్ట్లో ఉందని తీసుకొని దాంట్లో కనుక మీరు ముందుకెళ్తే దాంట్లో చాలా సక్సెస్ అవుతారు. ఇప్పటికైనా కూడా మరలా కావాలన్నా ఒక 6 మంత్స్, ఒక 2 నెలలు ఒక్కొక్క బ్రాంచ్లో మీకు ఏదైతే 3 తెలుస్తాయో 2 నెలలు పనిచేసి దేంట్లో మీకు బాగా ఇంట్రెస్ట్ ఉందో దాన్ని సెలెక్ట్ చేసుకొని దాని మీద పోస్ట్ గ్రాడ్యుయేషన్కి వెళ్ళేదానికి ప్రయత్నం చేయండి. అది ప్రయత్నం చేస్తే మీరు ఎటువంటి పరిస్థితుల్లో కూడా బాగా సక్సెస్ అయ్యేదానికి చాలా ఛాన్స్ ఉంటుంది. ఇది ఏ రోజైతే మీలో కనుక నేర్చుకోగలిగి తెలుసుకోగలిగితే సక్సెస్ అనేది ఆటోమేటిక్గా ఉంటుంది. మేము చదివినప్పుడు పోస్ట్ గ్రాడ్యుయేషన్ ఆపర్చునిటీస్ అనేది చాలా ఉండేది, ఏ బ్రాంచ్ చేసినా కూడా ఎక్కడ పెట్టుకున్నా కూడా ఆపర్చునిటీ ఉంది. కానీ ఇప్పుడు అలా కాదు, ఇప్పుడు చాలా లిమిటెడ్గా ఉన్నాయి,
చాలా ప్లేసుల్లో ఎక్కువ ఆపర్చునిటీస్ ఉన్నాయి, చాలా ప్లేసుల్లో చాలా తక్కువ ఆపర్చునిటీస్ ఉన్నాయి. మీరు అవి సెలెక్ట్ చేసుకోవాలి, ఆ బ్రాంచ్ని సెలెక్ట్ చేసుకోవాలి. రెండోది, గత 40 సంవత్సరాల్లో చూస్తే ఇప్పుడు మనకి ఇంకా కొత్త కొత్త బ్రాంచ్లు, కొత్త కొత్త సిస్టమ్స్ వస్తున్నాయి, కొత్త కొత్త థెరపీస్ వస్తున్నాయి. అలాంటి వాటిని మీరు సెలెక్ట్ చేసుకొని ముందుకెళ్తే ఇంకా చాలా బాగా ఉంటుంది. మేము చదువుకునేటప్పుడు రేడియాలజీ కానీ, ఆర్థోపెడిక్స్ కానీ, పీడియాట్రిక్స్ కానీ ఎవరు తీసుకునేవాళ్ళు కాదు, పిలిచిచ్చినా కూడా తీసుకునేవాళ్ళు కాదు. కానీ ఈరోజు 1st ర్యాంక్, 2nd ర్యాంక్, 3rd తీసుకుంటున్నారు. కాబట్టి నెక్స్ట్ 20 ఇయర్స్లో ఏది బాగుంటుంది, ఇప్పుడు జిరియాట్రిక్స్, పాలియేటివ్ కేర్, రిహాబిలిటేషన్స్, ఇవన్నీ చాలా ముందు ముందుకు వచ్చే కొత్త బ్రాంచ్లు, అవి తీసుకుంటే అప్పుడు మీకు గ్రేట్ ఆపర్చునిటీస్ ఉంటాయి. అదేవిధంగా ఈరోజు 146 మంది కూడా సక్సెస్ అవ్వాలని మనసారా నేను కోరుకుంటున్నాను. మీరు ఆ విధంగా కృషి చేసి ఎప్పుడైతే పోయి మేము ఈ జెమ్స్ ప్రోడక్ట్ అని చెప్పుకుంటామో అప్పుడే మాకు ఒక మంచి గొప్పతనం అనేది, ఈ కాలేజీకి ఒక ఇది ఉంటుంది. ఎప్పుడైనా కూడా ఈరోజు కిమ్స్ అనేది 4000 బెడ్లు ఉన్నా, ఏ హాస్పిటల్కి వెళ్ళినా ఉన్న ఆనందం కన్నా ఇక్కడికి వచ్చి పేషెంట్లను కానీ మిమ్మల్ని కానీ చూస్తే ఎంతో ఆనందంగా ఉంటుంది. ఎందుకనంటే మీరు రేపు ఫ్యూచర్లో డాక్టర్లు అయ్యి చాలామందికి ట్రీట్మెంట్ ఇవ్వాలి. అదేవిధంగా ఈరోజు మనం చేసే ట్రీట్మెంట్లో ఉన్న పేషెంట్లు చాలా పూర్ పేషెంట్స్ ఉంటారు, వాళ్ళందరికీ మనం సేవ చేస్తున్నాం కాబట్టి ఎంతో ఆనందంగా ఉంటుంది. వన్స్ అగైన్ కంగ్రాచులేషన్స్ ఫర్ ఆల్ ఆఫ్ యూ. థ్యాంక్ యూ వెరీ మచ్ ఫర్ దిస్ ఆపర్చునిటీ. Good afternoon to everyone. It's a privilege and honor to introduce our esteemed chief guest, internationally recognized orthopedic surgeon and joint replacement expert, Dr. A.V. Gunwaredi sir, Managing Director, KIMS Sunshine Hospital, Chairman, Sunshine Bone and Joint Institute. Sir graduated from Guntur Medical College, post-graduated from Sancheti Institute of Orthopedics and Rehabilitation, Pune. He started his career as a consultant in England. His journey in India started in 1999, where he joined as a consultant at Apollo Hospitals. He presided as the founder director of our KIMS Hospital. And in 2009, he established the now KIMS Sunshine Group of Hospitals, which is now the second largest joint replacement center in Asia. It is also reputed to be the country's most successful robot-assisted joint replacement center. ఆయనకి ఆయన సబ్జెక్ట్ పైన ఉన్న అపారమైన ప్రేమతో కొన్ని వినూత్నమైన శస్త్రచికిత్సలు ఆవిష్కరించారు. మచ్చు కొన్ని చెప్తాను. ద ఫస్ట్ వన్ ఇస్ బైలేటరల్ సైమల్టేనియస్ టోటల్ నీ రీప్లేస్మెంట్, అంటే మోకాల మార్పిడి శస్త్రచికిత్స. ఇది వరకు ఏం చేసేవారంటే మోకాల మార్పిడి చేసేటప్పుడు ఒక కాలిక్ చేసిన తర్వాత ఇంకో కాలిక్ చేయాలంటే కనీసం 6 నెలల వ్యవధిని ఉంచేవారు. కానీ పేషెంట్స్ అలా అంత టైం తీసుకోకూడదు, వాళ్ళకి టైం మనీ అన్నీ సేవ్ చేయాలని ఆయన ఈ బైలేటరల్ సైమల్టేనియస్ టోటల్ నీ రీప్లేస్మెంట్, అంటే ఒకేసారి 2 మోకాల మార్పిడి చేయొచ్చు అనే ప్రక్రియని కనుక్కొని అమలు పరిచేలా చేశారు. ద నెక్స్ట్ వన్, అలా కాని పక్షాన హీ ఇంట్రడ్యూస్ అ కాన్సెప్ట్ ఆఫ్ బయోలెట్రల్ స్టాగర్డ్ టోటల్ నీ రీప్లేస్మెంట్, అంటే అలా కాని పక్షాన ఒకేసారి చేయలేకపోతే ఓన్లీ 3 డేస్ గ్యాప్లోనే ఈ సర్జరీ ఆ పేషెంట్ మీద చేయొచ్చు. అండ్ హీ వాజ్ ద వన్ ఫస్ట్ ఇంట్రడ్యూస్ ర్యాపిడ్ రికవరీ ప్రోటోకాల్. ఇట్ మీన్స్ ద సర్జరీ ఈస్ డన్ అండ్ ద పేషెంట్ విల్ బి డిశ్చార్జ్డ్ విత్ ఇన్ 48 అవర్స్ విత్ మినిమల్ ట్రీట్మెంట్. ఓకే, హీ వాజ్ ద ఫస్ట్ టు ఇంట్రడ్యూస్ కంప్యూటర్ ఎయిడెడ్ నావిగేషన్ ఫర్ టోటల్ నీ రీప్లేస్మెంట్ ఇన్ ఆంధ్రప్రదేశ్. Sir is extremely passionate about teaching, and so he is a visiting faculty at Badr Al Sama in Muscat and Goa Medical College. He is the chairman of SMART, which is Sunshine Medical Academy Research and Training.
and Program Director of Arthroplasty and Sunshine Bone and Joint Institute. ఆయన డెల్టా కంపెండియంలో ఒక చాప్టర్ని కూడా రచించారు. నాట్ ఓన్లీ దట్, హీ రోట్ అ బుక్ విచ్ ఇస్ కాల్డ్ యాజ్ రీసెర్చ్ మేడ్ ఈజీ. హీ కో ఆథర్డ్ ఇట్. హీ ఈస్ ద ప్రోగ్రామ్ డైరెక్టర్ అట్ డిఎన్బి అండ్ ఎంఆర్సిఎస్ ఎఫ్ఆర్సిఎస్ శిక్షణ పొందే వాళ్ళకి శిక్షణ బోధనలు కూడా ఇస్తారు. అండ్ హీ ఈస్ ఆల్సో అన్ ఎగ్జామినర్ అట్ ఎంఆర్సిఎస్ అండ్ ఎఫ్ఆర్సిఎస్. హీ కండక్టెడ్ national and international conference and trains orthopedic surgeons every 6 months in arthroplasty and conducts about 40 short term trainings not only in India but also abroad. ఆయనకి పరిశోధన మీద కూడా అమితమైన ఆసక్తి. అండ్ ఫ్యూ ఆఫ్ హిస్ రీసెర్చ్ టాపిక్స్ ఆర్ ఎర్లీ బయోమార్కర్స్ టు డయాగ్నోస్ ఆస్టియోఆర్థ్రైటిస్ ఆఫ్ ద నీ అండ్ డీజనరేటివ్ డిసీజ్ ఆఫ్ ద స్పైన్ ఇన్ కొలాబరేషన్ విత్ సిసిఎంబి, స్టెమ్ సెల్ రీసెర్చ్ ఫర్ ట్రీట్మెంట్ ఆఫ్ నీ ఆర్థ్రైటిస్ ఇన్ కొలాబరేషన్ విత్ యూనివర్సిటీ ఆఫ్ క్రైస్ట్ చర్చ్ యూనివర్సిటీ క్యాంటర్బరీ లండన్. హీ ఎస్టాబ్లిష్ అ లెవెల్ 1 ట్రామా కేర్ సెంటర్ వేర్ ద పారామెడిక్స్ ఆర్ ట్రైన్డ్ టు paramedics are trained in emergency trauma care and resuscitation, and he is also a program principal investigator in multinational and multi-center randomized clinical trials. So one always wonders what inspired him. ayanaki inta prerana ichina vallu evaru? Ayana life lo chaala mandi ayanaki spurti daayakanga nilcharu, but he always quotes few people as who inspired him a lot. One among them is Dr. E.N.B. Sharma, Dr. Sancheti sir, his neighbor Dr. Varaprasad Reddy sir, and Dr. Raj Shekharan sir, who is the chief of orthopedics in Ganga Hospital. Sir yokka mahonnata chaatataniki ఇంకొక విషయం చెప్పాలి. ఆయన తన తండ్రి గారి పార్థివ దేహాన్ని డాక్టర్ అన్నపరెడ్డి సూర్యనారాయణ రెడ్డి గారి పార్థివ దేహాన్ని జెమ్స్ ఇన్స్టిట్యూట్కి స్టూడెంట్స్ చదువుకై దానం చేశారు. యూజువల్గా ఇంత బిజీ లైఫ్ ఉన్న వాళ్ళకి ఏ ఫ్యామిలీ లైఫ్ లేదు అని అనుకుంటే అది పొరపాటే. సర్ ఈజ్ అ కంప్లీట్ ఫ్యామిలీ పర్సన్. హీ మ్యారీడ్ డాక్టర్ భవానీ మ్యామ్, హూ హ్యాపన్స్ టు బి అ గైనకాలజిస్ట్ అండ్ ఆబ్స్టెట్రిషియన్ ఇన్ 1986. హీ ఈస్ బ్లెస్డ్ విత్ 2 కిడ్స్, డాక్టర్ ఆదర్శ్ అండ్ డాక్టర్ కావ్య, హూ ఆర్ ఆల్సో హ్యాపీలీ మ్యారీడ్ అండ్ విత్ కిడ్స్. సో దెర్ ఈస్ వన్ థింగ్ ఐ వాంట్ టు టెల్ అబౌట్. అందరూ లిటిల్ సోల్జర్స్ అనే మూవీ చూశారు కదా, everyone remembers that movie. So the girl in Little Soldiers is none other than mana Guruvareddy sir garala patti Dr. Kavya. సర్ని వరించిన పురస్కారాలన్నింటినీ చెప్పాలంటే ఒక గంట అయినా సరిపోదు. సో ప్లీజ్ ఫర్గివ్ అస్ సర్ ఇఫ్ వీ ఒమిటెడ్ అ ఫ్యూ. అ జర్నీ త్రూ హిస్ అకాంప్లిష్మెంట్ షోస్ లైఫ్ టైమ్ అచీవ్మెంట్ అవార్డ్ ఫర్ కంట్రిబ్యూషన్ ఆఫ్ హెల్త్ కేర్ కోఆర్డినేటెడ్ బై ద ఇండియన్ మెడికల్ అసోసియేషన్ గవర్నమెంట్ ఆఫ్ ఆంధ్రప్రదేశ్. హీస్ ఫెలిసిటేటెడ్ బై ద ఇండో జర్మన్ ఆర్థోపెడిక్ ఫౌండేషన్ టాప్ అడల్ట్ రీకన్స్ట్రక్టివ్ ఆర్థోపెడిక్ సర్జన్ ఇన్ ఇండియా అవార్డ్ ఫ్రమ్ లీడింగ్ ఫిజిషియన్ ఆఫ్ ద వరల్డ్ అమెరికా, అవుట్ స్టాండింగ్ సిటిజన్ ఆఫ్ ఆంధ్రప్రదేశ్ బై ద ఇండియన్ ఎక్స్ప్రెస్ గ్రూప్, ఫెలిసిటేటెడ్ విత్ ద డిస్టింగ్విష్డ్ డాక్టర్ అవార్డ్ బై బ్రిటిష్ ఇంటర్నేషనల్ డాక్టర్స్ అసోసియేషన్ ఇన్ రికగ్నిషన్ ఆఫ్ హిస్ పైనరీ, ఫెలిసిటేటెడ్ విత్ ద పాల్ హారిస్ ఫెలో బై రోటరీ ఇంటర్నేషనల్, ఎక్సలెన్స్ అవార్డ్ బై ఢిల్లీ తెలుగు అకాడమీ ఉగాది పురస్కార్ 2010 ఫర్ కంట్రిబ్యూషన్ ఇన్ ద ఫీల్డ్ ఆఫ్ మెడిసిన్, వొకేషనల్ ఎక్సలెన్స్ అవార్డ్ బై రోటరీ ఇంటర్నేషనల్ డిస్ట్రిక్ట్. సో బై లిస్నింగ్ టు ఆల్ దిస్ వన్ ఆల్వేస్ వండర్స్ వేర్ డస్ హీ గెట్ దట్ టైమ్, and he might hardly have any social life. But contrary to the popular belief, sir is exceptionally popular in social media, where he never left his passion for literature and music. సర్ వ్యాసకర్తగా కొన్ని వ్యాసాలని ఆంధ్రజ్యోతి నవ్య బుక్లో రాసేవారు. ఆ వ్యాసాలన్నీ హీ కంపైల్డ్ దెమ్ యాజ్ అ బుక్ అండ్ రిలీజ్ దెమ్ విచ్ ఈస్ కాల్డ్ యాజ్ గురువాయనం. It which is a collection of his musings on life. He is a member editorial advisory board for Family Health Guide in Indian Express, and appatlo manaki Amrutam ane oka comical teleserial ochindi, andulo aina natincharu. He did as a radio jockey in Internet Global Radio,
He did Dr. Guruva Reddy to Kabulu on Radio Taranga and Life of an Entrepreneur on Telugu One Radio. He has his own personal website which is called drguruvareddy.com. Now one's always wonder when anyone asks him, what is your driving force? How do you do this? He says, the satisfaction of seeing the happy faces of his patients after successful treatment and recovery drives him to raise the bar further. In spite of your busy schedule, sir, you took your valuable time to spend with our graduates, for which we are forever grateful. Let us all put our hands together. Welcome, sir, with a big round of applause. Now I request Guruva Reddy, sir, to inspire and motivate our graduates. గుడ్ ఆఫ్టర్నూన్ ఎవరిగా ఏ భాషలో మాట్లాడమంటారు, తెలుగా ఇంగ్లీషా? తెలుగు, రైట్, ఓకే. ఫస్ట్ ఆఫ్ ఆల్ థ్యాంక్స్ టు డాక్టర్ భాస్కర్ అండ్ అద్విక్ ఫర్ గివింగ్ మీ దిస్ ప్రివిలేజ్ అండ్ ఆనర్ టు బి హియర్ టు అడ్రస్ ది యంగ్ స్టూడెంట్స్. నా గురించి ఇందాక లాస్ట్ 10 నిమిషాల నుంచి చాలా గొప్ప విషయాలు చెప్పారు, ఆటల్లో సగం నిజం కాదు. నా మెడికల్ కాలేజీ హిస్టరీ చెప్తే మీరందరూ చాలా గర్విస్తారు, ఎందుకంటే వీడే ఇంత పెద్దవాళ్ళు, మేము ఇంకెంత పెద్దవాళ్ళు కావచ్చాము. నాకు డాక్టర్ కావాలని కోరిక చిన్నప్పటి నుంచి ఉండేది. కాకపోతే సినిమాల్లో లాగా నాన్నకి క్షయ, అమ్మకి క్యాన్సర్ అట్లాంటివి లేవు. నాకు చూపులేటి వల్ల డాక్టర్ అయ్యాను నేను. ఆ రోజుల్లో అంటే మీకు తెలియకపోవచ్చు, మేము చదువుకున్న రోజుల్లో మధ్యతరగతి కుటుంబాల్లో 40 క్యాండిల్స్ బల్బు ఉండేది ఇంట్లో. 60 క్యాండిల్స్ బల్బు ఉంటే చాలా గొప్ప. బయటికి వెళ్తే షాపుల్లో వాటిల్లో చూపులేట్లు ఉండేవి, చూపులేట్లు తెల్లగా ఉండేది. మన ఇంట్లో బిరుకు బిరుకు మన ఉండేవి. మా బాపట్లో చదువుకుంటున్నప్పుడు యార్లగడ్డ కృష్ణమూర్తి గారు ఒక డాక్టర్ ఉండేవాడు. ఆయన క్లినిక్ వెళ్తే ఆయన క్లినిక్లో 4 చూపులేట్లు ఉన్నాయి. తర్వాత ఆయన వైట్ అండ్ వైట్ వేసుకొని కూర్చున్నాడు, గోడ మీద అంతా బ్రహ్మాండమైన ఫోటోలు. ఓ డాక్టర్ అయితే 4 చూపులేట్లు పెట్టుకోవచ్చు అనమాట. ఆ చూపులేట్ కోసం డాక్టర్ అయ్యాను. అంత తేలిక అవ్వలేదు డాక్టరు. ఆ రోజుల్లో రంగరావు మెడికల్ కాలేజీ కాకినాడలో మా దగ్గర భాస్కర్ రావు చదివిన కాలేజీ డొనేషన్ 60 కోట్ల రూపాయలు. నా దగ్గర పైసా ఠికానా లేదు. సో గుంటూరు మెడికల్ కాలేజ్ ఎంట్రన్స్ రాస్తే ప్రతిసారి 1 మార్కు 2 మార్కులో తప్పిపోయేది. కానీ పట్టుకోదల విక్రమార్కులాగా 4 సార్లు ఎంట్రన్స్ రాసి 4 సార్లు సీట్ వచ్చింది నాకు. ఓకే, సో ఎందుకు చెప్తున్నా అంటే మా లైఫ్ నుంచి కొన్ని నేర్చుకోవచ్చు మేము. కాబట్టి ఏదన్నా పట్టు పడితే అది అయ్యేదాకా వదలద్దు. రేపు ఎంఎస్సీ ఎండి కూడా అంతే, ఫస్ట్ టైం రాలేదని వదిలిపెట్టద్దు, రాళ్ళు చేస్తుంటే తగులుతుంది ఇంకో చోట. సో పట్టు వదల విక్రమార్కులు మీరందరూ కథలు చదివే ఉంటారు. తర్వాత మెడికల్ కాలేజీలో చేరిన తర్వాత నేను అన్ని పనులు చేశాను చదువుకోవడం తప్ప. గవర్నమెంట్స్ ఒకళ్ళు 10 మంది, ఓకే. తర్వాత కాలేజీ ఫీజు, ఎస్ఏ రైటింగ్, తర్వాత టేబుల్ టెన్నిస్ క్యాప్టెన్, యూనివర్సిటీ వికెట్ కీపర్, ఇప్పుడు జయప్రకాష్ నారాయణ ఐఏఎస్ ఆఫీసర్ మీద నేనే ఉంటారు కదా లోక్సత్తా, ఆయన నేను డిబేట్ల పార్ట్నర్స్వి. సో అన్ని పగలు ఐ వాజ్ ద బెస్ట్ అవుట్ గోయింగ్ స్టూడెంట్ ఇన్ లిటరీ యాక్టివిటీస్, నాట్ ది అకాడమిక్స్. నా అకాడమిక్స్ నేను 2 ఎగ్జాంపుల్స్ చెప్పలే తప్పదు మీకు. సో ఎనాటమీ ప్రీ ఎనాటమీ ఎగ్జామ్లో మిడిల్ ఇయర్ అని ఒక పరీక్ష క్వశ్చన్ ఇచ్చారు నాకు, వచ్చింది. మిడిల్ ఇయర్ అంటే నాకు తెలియదు సరిగ్గా, కానీ మొదలెట్టా కథ రాయటం, కథలు రాయడం మనకు వచ్చు కదా. మిడిల్ ఇయర్ సిచ్యువేటెడ్ బిట్వీన్ ఎక్స్టర్నల్ ఇయర్ అండ్ ఇంటర్నల్ ఇయర్. వెన్ యూ కమ్ ఫ్రమ్ అవుట్ సైడ్ ఎక్స్టర్నల్ ఇయర్ కమ్స్ ఫస్ట్, వెన్ యూ కమ్ ఫ్రమ్ ఇన్ సైడ్ ఇంటర్నల్ ఇయర్ కమ్స్ నెక్స్ట్ అని రాసుకుంటూ 2 పేజీలు రాస్తే 2 మార్కులు వేశారు. ఆ తర్వాత ఫోరెన్సిక్ మెడిసిన్లో కెడావిక్ స్పాస్మిన్ ఒక క్వశ్చన్ వచ్చింది, షార్ట్ నోట్స్, నాకు తెలియదు. పక్కన వాడిని అడిగా, వాడు ఇలా చూపించాడు చెయ్యి, నాకు అది అర్థం కాల. సో నాకు అర్థమయ్యేటి ఏం రాశానంటే, నేను ఫోరెన్సిక్ మెడిసిన్ కదా, వెన్ యూ వాంట్ టు కిల్ సంబడీ ఇట్ ఈస్ ద ఫస్ట్ టైం గన్ గెట్స్ స్టక్ ఇన్ ద హ్యాండ్ అని రాశా. సరే ఆ పరీక్ష అయిపోయింది, ఎగ్జామ్ వచ్చింది, మా అందరికి పేపర్లు ఇచ్చేసింది. ఆ రోజులు మా పేపర్లు ఇచ్చేవాడు, అంటే ప్రీ యూనివర్సిటీ ఎగ్జామ్స్. నా పేపర్ ఇవ్వలా, ఏంటి మేడం నా పేపర్ ఎందుకు, నీ పేరు గుర్రారెడ్డి అని గవర్నమెంటే నేను నోటీస్ బోర్డులో పెట్టాను చూసుకున్నాను. అంటే నేను నోటీస్ బోర్డు వేసాక ఆ పేపర్ మొత్తం కాలేజ్ అందరూ చూసి కింద మీద కూడా నవ్వుకుంటున్నాడు. సో అది నా అకాడమిక్స్. సో కాబట్టి మీరు ఎవరు ఫస్ట్ ర్యాంక్ రాలేవని
చదువుకోవటం లేదు, నాకు మంచి మార్కులు రావట్లేదు, గోల్డ్ మెడల్స్ రావట్లేదు, దిగులు పెట్టుకోవద్దు. ఇందాక భాస్కర్ చెప్పినట్టు చదువు ఈ ఐదు ఒక ఎత్తు, తర్వాత జీవితాన్ని చదవటం ఇంకో ఎత్తు. జీవితాన్ని చదవడానికి బోల్డ్ కావాలి మీకు. అందుకని మీరు కష్టపడకుండా నేను 12 పీలు రాసుకొని వచ్చాను. ఈ 12 పీస్ ఫర్ యువర్ సక్సెస్. ఈ రాసుకొని గుర్తుపెట్టుకోండి, మీ లైఫ్లో సెట్ అయిపోతాను. మీరు మా క్లాస్లో ఒక డాక్టర్ గారు ఉండేవాడు, ఆయనకు 12 గోల్డ్ మెడల్స్ వచ్చినాయి. ఆయన ఎక్కడున్నాడో ఎవరికి తెలియదు. సో వాట్ ఐఎమ్ సేయింగ్ ఈజ్ గోల్డ్ మెడల్ ఈజ్ నాట్ సినానిమస్ విత్ సక్సెస్. అట్ ద సేమ్ టైమ్ యువర్ యావరేజ్ అకాడమిక్స్ ఈజ్ నాట్ సినానిమస్ విత్ యువర్ ఫెయిల్యూర్ ఇన్ ద లైఫ్. లైఫ్లో బోల్డ్ అని చదువుకోవాలి, బోల్డ్ అని నేర్చుకోవాలి. నాకు మెడికల్ నేను ఇంగ్లాండ్లో 17 స్పెండ్ చేసిన తర్వాత వెనక్కి ఇండియా వచ్చాను. నేను ఇండియా రావడానికి మెయిన్ స్ఫూర్తి, నాకు మెయిన్ ఇన్స్పిరేషన్ డాక్టర్ భాస్కర్ రావు సార్. మీ అందరికీ ఆయన భాస్కర్ రావు సారు చైర్మన్, నాకు బ్రదరు, నా కో బ్రదరు. సో ఐఎమ్ బ్లెస్డ్ టు హ్యావ్ హిమ్ యాజ్ మై మెంటర్, యాజ్ మై బ్రదర్. ఆయన ఆ రోజుల్లో నన్ను ఇండియా రా గురువి అక్కడ ఏం చేస్తామంటే అది వన్ ఆఫ్ ద మెయిన్ ఇన్స్పిరేషన్స్ నేను ఇండియా రావటం. తర్వాత మీ ఇద్దరు కలిసి కిమ్స్ హాస్పిటల్ పెట్టడం అన్నీ జరిగినాయి. తర్వాత కిమ్స్ నా మదర్ అయితే సంక్షేమ ఆవిడ. సో మా ఆవిడతో 10 ఏళ్ళు గడిపి మళ్ళీ బోర్ కొట్టి మళ్ళీ మా అమ్మ దగ్గరికి వచ్చాను నేను. ఇప్పుడు నా కిమ్స్ హాస్పిటల్లో భాగం మేము. బట్ మీరందరూ ఇప్పుడు రియల్ వరల్డ్లోకి వెళ్తున్నారు. ఇందాక భాస్కర్ చెప్పినట్టు రేపటి నుంచి మీరందరూ తల్లిదండ్రుల రెక్కల్లోంచి బయటపడి మీ అందరూ మీరు చూసుకోవాలి. అది చాలా ఎక్సిలరేటింగ్ అండ్ వెరీ ఎంటర్టైనింగ్ అండ్ కెరియర్. ఇప్పుడు మా రోజుల్లో అని మేము మొదలెట్టి చెప్తూ ఉంటాం, బట్ మా రోజులు మీ రోజులు డిఫరెంట్. మా రోజుల్లో ఇంత కాంపిటీషన్ ఉండేది కాదు, బట్ మా రోజుల్లో ఇంత ఆపర్చునిటీస్ లేవు, నేర్చుకోవడానికి ఇంత స్కోప్ కూడా లేదు. ఇప్పుడు మీ రోజుల్లో నేను ఫలానికి నేర్చుకోలేకపోతున్నాను అంటే అది సిగ్గు చేయటం. ఎందుకంటే ఇంటర్నెట్ ఇస్తే అంతమంది ఫోను ఇంటర్నెట్ కనెక్షన్ ఉంటే చాలు, మీకు ఎవరు అక్కర్లా. యూట్యూబ్ ఉంటే చాలు, టీచర్లతో కూడా పని లేదు. మా రోజుల్లో భయంకరమైన ప్రింటింగ్ మిస్టేక్లు ఉన్న పుస్తకం తప్ప ఇంకొకటి ఉండేది కాదు టెక్స్ట్ బుక్. మాకు చదువుకోవడానికి నేర్పడానికి టీచర్లు తప్ప ఇంక వేరేదే లేదు. అట్లానే మీకు ఇప్పుడు హోల్ వరల్డ్ ఈజ్ ఓపెన్ టు టీచ్ యూ. మీరు నేర్చుకోకుండా మీరు కొత్త స్కిల్స్ చేసుకోకుండా ఉన్నారంటే అది మీ తప్పు కానీ ఎవరి తప్పు కాదు. తర్వాత మీకు ఇప్పుడు మా రోజుల్లో మేము ఎంఎస్ చేయడం, ఎండీ చేయడం, పోస్ట్ గ్రాడ్యుయేషన్ తప్ప ఇంకో లేదు. ఇప్పుడు మీకు కనీసం 10 కెరియర్స్ ఉన్నాయి. ఒకటి కంప్లీట్లీ క్లినికల్ కెరియరు, అది కాకుండా ఫార్మస్యూటికల్స్లోకి వెళ్ళచ్చు, రీసెర్చ్లోకి వెళ్ళచ్చు, ఎంటర్ప్రెన్యూర్షిప్లోకి వెళ్ళచ్చు, ఇంకా మల్టీనేషనల్ కంపెనీస్లోకి వెళ్ళచ్చు. అట్లా బోల్డ్ అన్ని కెరియర్స్ ఓపెన్ అయినాయి మీకు. ఐఏఎస్లోకి వెళ్ళచ్చు, ఒకటి కాదు. సో ఇది ఓన్లీ స్టెప్పింగ్ ప్లాట్ఫామ్. ఆ తర్వాత మీరు ఏ కెరియర్లోకి వెళ్ళాలి, ఏ రకంగా సక్సెస్ అవ్వాలనేది మీరు డిఫైన్ చేసుకోవాలి. సో వాట్ ఐఎమ్ ట్రైయింగ్ టు టెల్ యూ ఈజ్ బోల్డ్ అండ్ ఆప్షన్స్ ఉన్నాయి. సపోజ్ ఇఫ్ యూ చూస్ టు క్లినికల్ ఆప్షన్, ఇందాక భాస్కర్ రావు సార్ చెప్పినట్టు యూ హ్యావ్ టు హ్యావ్ ఏ పోస్ట్ గ్రాడ్యుయేషన్. అది ఏ పోస్ట్ గ్రాడ్యుయేషన్ అన్నది అగైన్ దట్ డిపెండ్స్ ఆన్ యువర్ ఇంట్రెస్ట్, దట్ డిపెండ్స్ ఆన్ యువర్ యాప్టిట్యూడ్. మీరు దేంట్లో బాగా సక్సెస్ అవుతారన్నది మీరు తెలుసుకోవాలి. నేను ఆర్థోపెడిక్స్ ఎందుకు చేశానంటే ఎముకల మీద కేల మీద ప్రయాణం నేను చేయలే. రోడ్ ట్రాఫిక్ యాక్సిడెంట్స్ ఉంటే మనకి మినిమం ఫుడ్ ఉంటుందని చేశాను నేను. సో దట్ ఈస్ మై థాట్ ప్రాసెస్. అట్లానే మీరు కూడా ఒకటి డిఫైన్ చేసుకోవాలి. చాలా కన్ఫ్యూజన్ ఉంటుంది చాలామందికి. అలాంటప్పుడు గో బ్యాక్ టు ది రూట్స్. ఒక ఎవరి దగ్గర వెళ్ళి ఒక 1 మంత్ అబ్జర్వర్షిప్ చేయండి, లేకపోతే ఒక మల్టీ స్పెషాలిటీ హాస్పిటల్లో రొటేషన్ తీసుకోండి. అప్పుడు ఇంకా బాగా అవగాహన వస్తుంది. తర్వాత అమెరికా వెళ్ళటం, ఇంగ్లాండ్ వెళ్ళటం, ఆస్ట్రేలియా వెళ్ళటం తప్పులేదు కాదు. ఇట్స్ ఆల్ ఎంటైర్లీ పర్సనల్ కెరీర్. బట్ ఇప్పుడు ప్రస్తుత రోజుల్లో అమెరికా, ఇంగ్లాండ్ వెళ్ళాల్సిన అవసరం అయితే లేదు. ఇండియాలోనే అంత మంచి కెరీర్ ఉంది, అన్ని ఆపర్చునిటీస్ ఉన్నాయి, అన్ని హాస్పిటల్స్ ఉన్నాయి. పాత రోజుల్లో గవర్నమెంట్ హాస్పిటల్ లేదా ప్రైవేట్ ప్రాక్టీస్, ఇన్ని కార్పొరేట్ హాస్పిటల్స్ లేవు. ఇప్పుడు ఇప్పుడు కార్పొరేట్ హాస్పిటల్స్ బోర్డు ఉన్నాయి కాబట్టి ఏదైనా చేసుకోవచ్చు. తర్వాత ఇంకొకటి క్లినికల్ కెరీర్ అయినప్పుడు అందరు మాకు ప్రిన్సిపల్ గారు ఉండేవాడు సత్యానమూర్తి గారు, ఆయన చెప్పేవాడు రోజు డాక్టర్ ఆఫ్ అలోపతి, న్యాచురోపతి ఆర్ హోమియోపతి, ఫస్ట్ ఆఫ్ ఆల్ యూ షుడ్ హ్యావ్ సింపతి అని. అది మటుకు కంపల్సరీగా ఉండాలి మీకు. ఎవ్రీ డాక్టర్ మీరు కోట్ వేసుకొని హిప్పోక్రటిస్ ఓత్ తీసుకున్న భక్షణ నుంచి ఎవ్రీ పర్సన్ మీ దగ్గరకు వచ్చిన పర్సన్ ఈజ్ ఎ ఫ్యామిలీ మెంబర్. మేమందరం ఈ సక్సెస్ అయ్యా కారణం ఎందుకంటే దట్ యాటిట్యూడ్ వెరీ ఇంపార్టెంట్. అది మీరు గుర్తుపెట్టుకోండి. మీ మనసులో ఆ ఆర్ద్రత, ఆ ప్రేమ పేషెంట్ పక్కన పట్ల ఆ ఆపేక్ష లేకపోతే మీరు మంచి డాక్టర్ కారు కాలేరు.
మీరు ఎంత ఎరగదీసి స్పెషలైజేషన్ చేసినా మనసులో పేషెంట్ మీద ప్రేమ ఉంటేనే మీరు సక్సెస్ అవుతారు. దట్ ఈస్ అ ఫండమెంటల్ ప్రిరిక్విజిట్ ఫర్ ఎనీ డాక్టర్ ఏ కంట్రీలో కానీ. మీరు సక్సెస్ఫుల్ డాక్టర్స్ 100 మంది తీసుకోండి, 99 మందికి ఆ క్వాలిటీ ఉంటుంది. ఒకళ్ళిద్దరు హెడ్ స్టార్ ఫెలోస్ కూడా సక్సెస్ అవుతారు, అది వేరే విషయం. బట్ కన్సిస్టెంట్గా మీకు పేషెంట్స్ తోటి ఉండాలంటే అది ఉండాలి. ఇప్పుడు నాకు వాట్ ఎవర్ లిటిల్ సక్సెస్ ఐ హ్యావ్ ఇన్ మై లైఫ్, దట్ ఈస్ బికాస్ ఆఫ్ దట్ యాటిట్యూడ్ అండ్ ఆఫ్ కోర్స్ కొంత సోషల్ మీడియా, కొంత నా బుక్, ఇవన్నీ ఇచ్చేస్తాయి. బట్ అవన్నీ ఎందుకు చేస్తాయి, పేషెంట్ ఐడెంటిఫైస్ దట్ దే నో మీ, సో దట్స్ వాట్ ఇట్ ఈస్ ఎండ్ ఆఫ్ ద డే. ఆ పేషెంట్కి తోటి మీరు సక్సెస్ అవ్వాలంటే 4 A's ఉండాలి. ఫస్ట్ ఆఫ్ ఆల్ యాక్సెసిబిలిటీ, సెకండ్ ఈజ్ ఎమికబిలిటీ. ఎమికబిలిటీ అంటే మనందరూ తెలుసు కదా, చెప్పగల అంటే మంచిగా ఉంటాం అందరితోటి. థర్డ్ ఈజ్ అఫోర్డబిలిటీ అండ్ ఫోర్త్ ఈజ్ ఎబిలిటీ. సో ఎబిలిటీ ఈజ్ ద లాస్ట్ వన్, బట్ అన్నిటికంటే ముఖ్యం ఎమికబిలిటీ అయి ఉండాలి. సో నేను ఇంకొకటి జెమ్స్ మెడికల్ కాలేజీ అంతకు ముందు 2 సార్లు వచ్చాను నేను. ఈసారి నాకు ఇంకా ఎమోషనల్గా ఐఎమ్ మోర్ అటాచ్డ్ టు యూ బికాజ్ మా నాన్నగారి బాడీ ఎనాటమీ డిపార్ట్మెంట్లో ఉండి ఐఎమ్ షూర్ హీ మస్ట్ హావ్ హెల్ప్డ్ 40-50 people. అది ఆయన కోరుకోవటం, ఆయన కోరుకున్న దాన్ని మా మీ బ్రదర్స్ అందరూ ఏమి అబ్జెక్షన్ లేకుండా చేయటం, భాస్కర్ వచ్చి ఇక్కడికి తీసుకెళ్దాం అవటం, మీరందరూ ఆయనకు రెడ్ కార్పెట్ ఇచ్చి మీరు సాల్యూట్ చేసి ఆయనకి ఇచ్చిన గౌరవం మీ అందరికీ నేను ఆ వీడియో చూసినప్పుడు నేను మా నాన్న చనిపోయిన రోజు కంటే ఎక్కువ ఏడ్చాను. అంటే అంత హార్ట్ టచింగ్గా మీరు అందరూ ఆయనకు అంత గౌరవం ఇచ్చారు. ఆయన నోబుల్ థాట్కి ఐ థాట్ ఇట్ ఈస్ ద ఫిట్టింగ్ ప్లేస్ టు కమ్. అదే హైదరాబాద్ హాస్పిటల్ అంటే తీసుకెళ్ళి ఆ డిసెక్షన్ టేబుల్ మీద పడేసి ఉండేవాళ్ళు. బట్ ద వే యూ రెస్పెక్టెడ్ హిమ్, ది వే యూ రిసీవ్డ్ హిస్ బాడీ, హ్యాట్స్ ఆఫ్ టు యూ అండ్ యువర్ మేనేజ్మెంట్ ఫర్ గివింగ్ దట్ ఆనర్ అండ్ దట్ రెస్పెక్ట్ టు మై ఫాదర్. సో మా నాన్నగారి పేరు మీద, మెమోరియల్ మీద ఈ కాలేజీకి ఏదైనా చేయాలనుంది. అది ఏదో ఒక మెడల్ కానీ లేకపోతే మీ స్టూడెంట్స్ పనికొచ్చింది కానీ, తర్వాత భాస్కర్ రావు సార్తో అద్విక్ తోటి మాట్లాడి ఐ విల్ మేక్ ఇట్ హ్యాపెన్. ఎవ్రీ ఇయర్ మీకు పనికొచ్చింది ఏదన్నా చేయాలని ఉంది నా కోరిక. ఇకపోతే సో నేను మీకు చివరిగా నేను పెద్ద సద్గురేం కాదు మిమ్మల్ని బుక్ చేయడానికి, బట్ నేను జీవితంలో నేర్చుకున్నట్టుని ఒక 12 P's కింద క్రోడీకరించి తీసుకొని వచ్చాను. ఈ 12 P's మీరు జాగ్రత్తగా ఇచ్చేస్తే యుల్ బి సక్సెస్ఫుల్ మీ కెరియర్లో. ఫస్ట్ P ఈజ్ ప్లానింగ్. మీరు ప్లానింగ్ చేయకపోతే, అది ఓ కొటేషన్ ఉంది, యూ ఫెయిల్ టు ప్లాన్ దట్ మీన్స్ యూ ప్లాన్ టు ఫెయిల్. సో ప్లానింగ్ ఈజ్ వెరీ ఇంపార్టెంట్ మీ జనరేషన్లో. నా జనరేషన్లో నాకు అసలు ఎంఎస్ అంటే తెలియదు, MBBS పాస్ అయ్యేదాకా. బట్ ఆ రోజుల్లో కొట్టు భయం పెద్ద ఇల్లు. ఇప్పుడు మీ రోజుల్లో కాంపిటీషన్ సో మచ్, ఐఎమ్ టెలింగ్ యూ గైస్ ఇది 2024. 2029 అంటే 5 years ఫ్రమ్ నౌ మీరు ఏమి చేయాలనుకుంటున్నారనేది మీరు ఇప్పుడు రాసుకుంటే తప్ప అవ్వదు. మీరు అమెరికా వెళ్ళాలనుకున్నా, ఇంగ్లాండ్ వెళ్ళాలనుకున్నా, లేదా ఎంఎస్ చేయాలన్నా, FRCS చేయాలన్నా, అది ఇంకెక్కడికి వెళ్ళాలన్నా, ఈ 5 years స్లాట్ ఇప్పుడు ప్లాన్ చేసి యూ షుడ్ వర్క్ టువర్డ్స్ దట్. సో ప్లానింగ్ ఈజ్ వెరీ ఇంపార్టెంట్, సో యూ స్టార్ట్ డూయింగ్ దట్. నెంబర్ 2 ప్రయారిటైజేషన్. నెంబర్ 3 ఈజ్ ప్రయారిటైజేషన్. ప్రయారిటైజేషన్ ఎందుకు ఇంపార్టెంట్ అంటే, మీరు అందరూ ఇప్పుడు ఎంతమంది లవ్ చేశారు ఇక్కడ చేతులెత్తండి. కమాన్ గైస్, దట్స్ ఇన్సల్ట్. ఏమో ప్రిన్సిపల్ గారు ఒక్కరు కూడా చేయొచ్చట్లేదు ఏంటి, పేరెంట్స్ ఉంటే కూడా భయపడకండి చేతులెత్తండి. సో వాట్ ఐఎమ్ ట్రయింగ్ టు డూ టెల్ ఈజ్ ప్రయారిటైజేషన్. మీకు ఇప్పుడు కెరియర్ ఈజ్ ఇంపార్టెంట్, ఎట్ ద సేమ్ టైం గెటింగ్ ఏ పార్ట్నర్ ఇస్ ఆల్సో ఇంపార్టెంట్. దట్ బ్యాలెన్స్ యూ హెవ్ టు టేక్ కేర్ ఆఫ్ ఇట్. ఒక కొంత ఏజ్ పోయిన తర్వాత దెన్ కెరీర్ ముందుకు వస్తుంది, స్పౌస్ వెనక్కి వెళ్తుంది, ఇంకొంచెం పోయిన తర్వాత పిల్లలు ముందుకు వస్తారు, కెరీర్ వెనక్కి వెళ్తుంది. ఇట్లా బేసికలీ యూ హెవ్ టు మెయింటైన్ యువర్ ప్రయారిటైజేషన్ ఇన్ ఎ ప్రాపర్ వే. దట్ ఈస్ నెంబర్ 3. నెంబర్ 3 పర్సివరెన్స్. ఇందా చెప్పాను కదా నా లైఫ్ పట్టువదల విక్రమార్కుడని. సో ఆ పట్టువదల విక్రమార్కతో మీరు ప్రతి దాంట్లో చూపించాలి. ఒక్కసారి సక్సెస్ అవ్వకపోతే దిగులు పడద్దు. జీవితంలో ఫెయిల్యూర్ అనేది లేదు, ఐదర్ సక్సెస్ ఆర్ ఎ లెసన్. సో ఎవ్రీ ఫెయిల్యూర్ ఇస్ ఎ లెసన్, దేర్ ఇస్ నథింగ్ లైక్ ఎ ఫెయిల్యూర్. నేను బయోకెమిస్ట్రీ తప్పా, తప్పి 6 నెలలు రోడ్డు మీద తిరిగా గుంటూరులో. ఆ తర్వాత సడన్గా జ్ఞానం ఏమయ్యి ఒక ట్యూటోరియల్ కాలేజ్ ఇంగ్లీష్ లెక్చర్ అటెండ్ చేశాను. ఒక 6 months చిన్నపిల్లలకి 10th class వాళ్ళకి ఇంగ్లీష్ చెప్పాను. బట్ దట్ 6 months హాస్ గివెన్ మీ సో మచ్ ఎన్లైటన్మెంట్. సో కాబట్టి దేర్ ఇస్ నథింగ్ లైక్ ఫెయిల్యూర్. కాబట్టి థర్డ్ థింగ్ ఈజ్ పర్సివరెన్స్.
వాటెవర్ యూ వాంట్ అచీవ్ యూ డూ దట్. పాల్ కొల్హార్ ఒక బ్యూటిఫుల్ రైటర్ ఉన్నాడు, ఆయన కొటేషన్ చెప్తాడు, వెన్ యూ వాంట్ సంథింగ్ ప్యాషనెట్లీ ఇన్ లైఫ్ ద హోల్ వరల్డ్ కన్స్పైర్స్ టు హెల్ప్ యూ. యూజువల్గా కన్స్పైర్స్ టు గో అగేనిస్ట్ యూ అనుకుంటాం, నువ్వు ఇట్ కన్స్పైర్స్ టు హెల్ప్ యూ. సో ద సేమ్ థింగ్, నేను మెడిసిన్ కావాలనుకున్నాను, చదివాను చూపు వచ్చింది. సో సేమ్ వే యూ ఆల్సో వాంట్ సంథింగ్ బ్యాడ్లీ, ఫోకస్ దట్, దట్ విల్ హెల్ప్ యూ అవుట్. So that is perseverance. The fourth is passion. Whatever you do, you don't need to be orthopedic surgeon, top class surgeon, or a chairman of an institute of group hospitals. Even if you take a mini smallest job wherever you want, that job you have to do well. The Martin Luther King, a great civil liberties champion, unnadu ayana oka quotation cheptadu, indu ela pan cheyalante oka bithavena music lekapothe oka పికాసో ఆర్ట్ పీస్ లాగా కాదు, రోడ్లు ఊడ్చినా సరే ఏంజల్స్ ఆగి ఈ రోడ్లు ఎవరు ఇంత బాగా ఊడ్చారని మాట్లాడుకోవాలంటాడు. అంటే ఇట్ ఆల్ డిపెండ్స్ ఆన్ హౌ గుడ్ యూ డూ ద థింగ్, వాట్ యూ డూ అనే పాయింట్ కాదు ఇంపార్టెంట్. ఏ పని చేసినా దాంట్లో నెంబర్ వన్ ఉండాలి మీరు, దట్ ఈస్ మోస్ట్ ఇంపార్టెంట్, దట్ ఈస్ కాల్డ్ ప్యాషన్. అండ్ ఫిఫ్త్ పి ఈజ్ పేషెంట్ సెంట్రిక్. వాట్ ఆల్ వీఆర్ టుడే ఈజ్ అ పేషెంట్. మేము తినే తిండి, డ్రైవ్ చేసే కార్లు, ఉండే ఇళ్ళు అన్ని పేషెంట్లు ఇచ్చినవి. ఆ పేషెంట్లని మీరు దేవునిలాగా చూసుకోవాలి. నేను మా హాస్పిటల్లో ఒకటే క్వశ్చన్ అడుగుతా మా ఎంప్లాయీస్ని, మీకు జీతం ఇస్తుంది ఎవరని, నన్ను అంటారు, నేను కాదు పేషెంట్లు. సో అలాంటి పేషెంట్, సో మీరు కూడా ఆల్ దీస్ డాక్టర్స్ కమింగ్ అవుట్ ఆఫ్ దీస్ పోర్టల్స్ పేషెంట్ని సెంటర్గా పెట్టుకోండి. పేషెంట్ ఫస్ట్, రేపు ఇక్కడ కానివ్వండి, ప్రైవేట్ సెక్టర్ కానీ ఎక్కడైనా సరే, పేషెంట్ సెంట్రిక్ బిహేవియర్ మీకు ఉంటే యూ విల్ బి ద విన్నర్స్. దర్ ఇస్ నో సెకండ్ థాట్. There are your indications of your treatment becomes very, very straightforward. Don't put money as a first priority in your practice. Till today, I have not seen a single successful doctor who is poor. So, money matuku modatlo pettukovaddu. Meer modatroje medicines bojukovali, modatroje ulli konali pettukovaddu. Patient gurinchi taapatre padandi. Money is an automatic byproduct of your success. Next, sixth is the positivity, positive nature. Unnaru Bhaskar Rao cheppadu, attitude anedi, that is important. Whatever comes in your life, you take it as a lesson and be positive. Don't get depressed. Stress andariki untundi, but stress ni defeat chese paddhatulu bold unnai. Life is a celebration. Every moment, enjoy the moment, and don't bother about future and don't dwell on the past. Live in the future, live in the present, and that positivity nature is very important. Then seventh P is partner. I'm sure you all will have fall into love or will marry someday. Partner important, chala chala important. Partner you don't take for granted. Partner tho discuss cheyandi future plans gaani even sare, make it there. And that mutual trust and mutual adoration is important. Again, 90% of the successful people who ever sit on the dais have gotten excellent marriages. Very few successful people are having a not successful marriage. So a successful marriage, a successful partner is a fundamental prerequisite for you being successful outside. Kabatti adhi kuda chaala important point. Select the partner well and be a part of the beautiful partnership. Now next, eighth is most important in this context, especially in this audience, parents. Atu pakka itu pakka unnaru. ఇందాక మేడం చెప్పినట్టు మీరు నిల్చొని చప్పట్లు కొట్టారు, కొట్టి చప్పట్లు సరిపోవు, వాళ్ళ కాళ్ళకు దండం పెట్టాలి. ఆల్ ద పేరెంట్స్ స్ట్రగుల్ టు మేక్ యూ దిస్ వన్. ఆ సాక్రిఫైజెస్, అవి పేరెంట్స్ని రెస్పెక్ట్ ఇవ్వాలి, గ్రాటిట్యూడ్ చూపించాలి. గ్రాటిట్యూడ్ ఇస్ వన్ ఆఫ్ ద ఫండమెంటల్ క్వాలిటీస్ ఆఫ్ ఎనీ హ్యూమన్ బీయింగ్. గ్రాటిట్యూడు విశ్వాసం లేకపోతే కుక్కల కంటే భయంకరం. మనం నా గ్రాటిట్యూడు మా ఆపరేషన్ థియేటర్లో నేను నాకు జీవితంలో నన్ను నాకు సేవ నేను ఇంత ఉండడానికి కారణం అందరి పేర్లు పెట్టుకున్నాను. టెన్త్ క్లాస్ టీచర్ దగ్గర నుంచి ఒక థియేటర్ పేరు డాక్టర్ భాస్కర్, బికాజ్ హీ హాస్ గివ్ మీ హైదరాబాద్ ప్లాట్ఫామ్, హీ హాస్ గివ్ మీ వాట్ ఆల్ ఐఎమ్ టుడే, హాఫ్ ఆఫ్ ది థింగ్స్ కోస్ టు హిమ్. సో గ్రాటిట్యూడ్ ఇస్ వెరీ ఇంపార్టెంట్. దట్ గ్రాటిట్యూడ్ యూ హావ్ టు షో టు ద పేరెంట్స్. మీరు ఎంత బిజీ అయినా సరే, స్టాప్ ఎ మూమెంట్, గో టు దర్ రూమ్, స్పెండ్ టైమ్ విత్ దెమ్. ద వన్ రిగ్రెట్ ఐ హ్యావ్ ఇన్ మై లైఫ్ ఈజ్ ఐ కుడ్ నాట్ స్పెండ్ ద టైమ్ ఐ నీడెడ్ వాంటెడ్ విత్ మై మదర్. మా అమ్మ గుంటూరులో ఉండేది, నాన్న రా వీకెండ్ అంటే నేను హైదరాబాద్లో పడి ప్రాక్టీస్లో పరిగెత్తుతూ చాలా తక్కువ వెళ్ళేవాడిని. చివరికి ఆమె చివరి 2 ఇయర్స్ నా దగ్గర ఉంది, కానీ అప్పటికి ఆమె స్ట్రోక్ వచ్చి వీల్ చైర్లో ఉంది.
షీ కుడ్ నాట్ రికగ్నైజ్ మీ. సో అలాంటి తప్పులు మీరు చేయొద్దు. నాకు దేవుడు రివైండ్ బటన్ ఇస్తే రివైండ్ బటన్ నేను అడిగేది నాకు మళ్ళీ రివైండ్ ఇచ్చి మా అమ్మతో గడిపే టైం ఇవ్వని అడుగుతాను. మీరు ఆ తప్పులు చేయొద్దు. సో పేరెంట్స్ని జాగ్రత్తగా చూసుకోండి. వాళ్ళ మిగి మీకు బోళ్ళంత థాట్ ప్రాసెస్లో డిఫరెన్స్ ఉంటుంది. దట్ ఇట్ సెల్ఫ్ ఈ జనరేషన్ గ్యాప్. అట్లనే ప్రతిదీ మీరే కరెక్ట్ అవ్వాల్సిన పని లేదు, వాళ్ళు తప్పవలసిన పని లేదు. వాళ్ళ మాటలు వినండి, మీరు పాటించారు లేదు అనవసరం, మాటలు వినండి. గో దేర్, సిట్ విత్ దెమ్ అండ్ స్పెండ్ టైమ్ విత్ దెమ్. అండ్ నెక్స్ట్ పీఈస్ పియర్స్ అంటే ఫ్రెండ్స్. ఫ్రెండ్స్ లేకపోతే లైఫ్ ఇస్ ఫ్యూటైల్, లైఫ్ ఇస్ యాజ్ డ్రై యాజ్ ఎనీథింగ్. సో పేరెంట్స్, పార్ట్నర్స్ ఎంత ఇంపార్టెంటో, పియర్స్ అండ్ ఫ్రెండ్స్ కూడా అంత ఇంపార్టెంట్. మిడ్ నైట్ ఫ్రెండ్స్ కనీసం నలుగురు ఉండాలి. అంటే అర్ధరాత్రి ఫోన్ చేసేరా బాగున్నా, ఏడ్రా దమనా కొడక అని తిట్టుకోవడానికి, అలాంటి నలుగురనే ఉండాలి కనీసం. ఆ నలుగురు లేకపోతే ఈ వుడ్ లైఫ్ ఇస్ ఇన్కంప్లీట్. అర్థమైనా? సో దట్ ఈస్ వెరీ ఇంపార్టెంట్, ఫ్రెండ్షిప్స్. నౌ కమింగ్ టు ది 10th పి, పైసా. ఓకే, వెరీ ఇంపార్టెంట్, ఇకనామిక్స్ కూడా. బట్ నెవర్ పుట్ ఇట్ యాజ్ ఎ ఫస్ట్ ప్రయారిటీ యాజ్ ఎ డాక్టర్, అది నేను చెప్పేది. బట్ ఇట్ డజంట్ మీన్ దట్ యూ షుడ్ లీవ్ ద హోల్ లైఫ్ ఇన్ డెట్స్ అండ్ నాట్ కాన్సన్ట్రేట్ ఆన్ ద మనీ మేకింగ్. భాస్కర్ విల్ బి వెరీ అప్సెట్ ఇఫ్ ఐ సే దట్. ఎందుకంటే మనీ మేకింగ్ ఈజ్ యాజ్ ఇంపార్టెంట్, బట్ యూ షుడ్ హ్యావ్ అగైన్ ఎథికల్ ప్రొఫెషనల్ వే ఆఫ్ డూయింగ్ దట్. ప్లాన్ చేయొచ్చు మనీని, ఉన్న మనీని, వచ్చిన మనీని ప్రాపర్గా ఇన్వెస్ట్ చేయటం అలాంటివి చేసుకోవచ్చు. మీ ఇన్వెస్ట్మెంట్లు కన్ఫ్యూజన్ ఉంటే మీ చైర్మన్ భాస్కరరావు గారి దగ్గరికి వెళ్ళిన డబ్బులు, మీరు లక్షిస్తే ఆయన 1,00,000 చేసిస్తాడు, నేను చెప్తున్నాను గ్యారంటీగా. ఓకే, సో పైసా కూడా ఇంపార్టెంటే, బట్ ప్రాపర్ రెస్పెక్ట్. మనీ ఈజ్ ఎ గుడ్ సర్వెంట్ బట్ ఎ బ్యాడ్ మాస్టర్. సో మా మనసులో పెట్టుకోండి, బట్ ప్రాపర్ ప్లానింగ్ చేసుకోండి. ఎందుకంటే అన్ని సొల్లు చెప్పిన చివరికి ఒకసారికి మనీ ఈజ్ వెరీ ఇంపార్టెంట్ ఇన్ ద ప్రజెంట్ డే కాంటెక్స్ట్. నౌ కమింగ్ టు ద లాస్ట్ 11th అండ్ 12th. 11th ఈజ్ ప్లే. ఐ సెడ్ ఆల్ వర్క్ అండ్ నో ప్లే మేక్ సోక్రటీస్ అని యాస్ అన్నారు. సో కాబట్టి ఎంజాయ్ చేయండి లైఫ్, డూ ద మిస్టేక్స్, గో అండ్ డూ ద మిస్టేక్స్, ఎంజాయ్ ద లైఫ్, గో టు ఎ క్లబ్, హ్యావ్ ఎ బీర్, నో ప్రాబ్లం, డోంట్ వరీ. పేరెంట్స్ సారీ అండి, ఏమనుకోవద్దు. వాట్ ఐమ్ సేయింగ్, వాళ్ళు తాగమని చెప్పట్లేదు మీరు. ఓకే, దొంగతనంగా ఏం చేయొద్దు, బట్ ఏం చేసినా మోడరేషన్లో చేయండి, ఎంజాయ్ చేయండి లైఫ్. లైఫ్ ఎంజాయ్మెంట్ అంటే తాగడం ఎంజాయ్మెంట్ కాదు. ఐ డోంట్ డ్రింక్, ఐ డోంట్ స్మోక్, ఐఎమ్ నాట్ అడ్వకేటింగ్ దట్ యాజ్ వెల్, బట్ వాట్ ఐమ్ ట్రైయింగ్, ఇఫ్ యూ ఇండల్జ్ ఇన్ సంథింగ్, ఎంజాయ్ దట్. సో డోంట్ ఫీల్ గిల్టీ అబౌట్ ఇట్. అట్లానే ఎప్పుడు చదివబెట్టుకోవద్దు. గోల్డ్ మెడల్ స్టూడెంట్స్ అందరూ చెప్తున్నారు, బయటికి వెళ్ళి కాస్తంత రోజెస్ చూడండి, ఒక మంచి అమ్మాయిన అమ్మాయితో కబుర్లు చెప్పండి, ఒక సినిమాకి వెళ్ళండి. ఓకే, డూ సంథింగ్, ఓన్లీ గోల్డ్ మెడలే పెట్టుకోవద్దు. సో ప్లేయింగ్ ఇస్ బికాస్ అగైన్ యువర్ బ్రెయిన్ హ్యాస్ టు ఎక్స్పాండ్, యువర్ హార్ట్ హ్యాస్ టు స్టిమ్యులేట్. ఓన్లీ స్టడీస్ చేస్తే పిచ్చికి పోయి స్ట్రెస్. నౌ ద లాస్ట్ పి ఈజ్ ప్రే. గాడ్ గాడ్ అవ్వచ్చు, ఇంకో సూపర్ పవర్ అవ్వచ్చు, ఇంకొక గాడ్ అవ్వచ్చు, బట్ సమ్ సూపర్ న్యాచురల్ పవర్ ఇస్ దేర్ ఫర్ ఆల్ ఆఫ్ అస్ టు గైడ్. సో దట్ ఈస్ ఆల్సో ఇంపార్టెంట్. సో దిస్ ఈస్ ద 12th పి. ఐ విల్ ఫైనలీ టెల్ దట్ నెంబర్ 1 ఈజ్ ప్లానింగ్, నెంబర్ 2 ఈజ్ ప్రయారిటైజేషన్, నెంబర్ 3 ఈజ్ పర్సీవరెన్స్, నెంబర్ 4 ఈజ్ ప్యాషన్, నెంబర్ 5 ఈజ్ పేషెంట్ సెంట్రిక్, నెంబర్ 6 ఈజ్ పాజిటివిటీ, నెంబర్ 7 పార్ట్నర్, నెంబర్ 8 పేరెంట్స్, నెంబర్ 9 పియర్స్, నెంబర్ 10 పైసా, నెంబర్ 11 ప్లే, నెంబర్ 12 ప్రే. ఈ 12ని మీరు జాగ్రత్తగా అనలైజ్ చేసుకోండి. ఎందుకంటే మీ లైఫ్లో ఏమి ఉండదు. సో ఐఎమ్ గివింగ్ యూ ది జిస్ట్ ఆఫ్ ద లైఫ్ ఇన్ దిస్ లాస్ట్ 15 మినిట్స్. ఓకే, ఐ విష్ యూ ఆల్ ద బెస్ట్. ఐఎమ్ షూర్ యాజ్ భాస్కర్ సెడ్, అవుట్ ఆఫ్ 146 ఎమినేటింగ్ ఫ్రమ్ దిస్ పోర్టల్ నౌ, ఆల్ 146 కెన్ బి అండ్ విల్ బి సక్సెస్ఫుల్. థ్యాంక్ యూ సో మచ్. రియలీ ఆసమ్ సార్. నేను మీకు చెప్పానా, లైఫ్ ఇస్ ఎ సెలబ్రేషన్ మీకు తర్వాత తెలుస్తుందని. ఇప్పుడు అర్థం ఉందా ఎందుకు సెలబ్రేషన్? సరే, కొంచెం అంటే మీ జనరేషన్లో మీరు చెప్పేశారు కానీ ఈ పేర్లు ఇవన్నీ ఈ జనరేషన్లో కొంచెం ఆపాలి సార్, లేకపోతే కష్టం, కొంచెం కష్టం. బట్ ఎనీవే సార్, మోడరేషన్ అని చెప్పారు, ప్రయారిటైజ్ అని చెప్పారు, దట్స్ వెరీ వెరీ ఇంపార్టెంట్. సో థ్యాంక్ యూ ఫర్ రియలీ అ వండర్ఫుల్ మెసేజ్ అండ్ హోప్ ఆల్ ఆఫ్ యూ గాట్ రియలీ ఇన్స్పైర్డ్ అండ్ అండర్స్టాండ్ వన్ వెరీ వెరీ ఇంపార్టెంట్ థింగ్ దట్ లైఫ్ ఈస్ నాట్ జస్ట్ గెటింగ్ గోల్డ్ మెడల్స్ ఆర్ గెటింగ్ ఎ సర్టిఫికేట్, గెటింగ్ ఎ డిగ్రీ, బట్ దేర్ సంథింగ్ ఎల్స్, దేర్ సంథింగ్ ఎల్స్ వేర్ యూ హ్యావ్ టు గివ్ ప్లేస్ టు మెనీ థింగ్స్ లైక్ యువర్ పేరెంట్స్, ఫ్రెండ్స్ అండ్ ఆల్. ఇట్స్ రియలీ ఫెంటాస్టిక్, థ్యాంక్ యూ సో మచ్ సార్. అండ్ డాక్టర్ భాస్కర్ రావు సార్, హీ ఆల్వేస్ రిమైండ్ అ
very great motivation to all of us and an inspiration without whom manam ikkada unde vallam kaadu manandaram ikkada undali ante daniki kaadu Bhaskar sare sir enta manchi message icharu mee andarki SWOT analysis eppudu cheptune untaru nenu interview ki vachina first day nanu SWOT analysis adigaru sir ఏంటో తెలుసు కానీ అంత సీరియస్ గా తెలియదు అంత పెద్ద ఏం మాట్లాడతా నేనేం మాట్లాడాల అప్పుడు నాకు చెప్పారు ఈ రోజుకి ఐ ఫాలో ఇట్ అండ్ ఎప్పుడు చూసినా నాకు డ్రాబ్యాక్స్ బోల్ కనిపిస్తూనే ఉంటాయి దాంట్లో ఆల్ మై థ్రెట్స్ అవన్నీ కనిపిస్తూనే ఉంటాయి బట్ స్టిల్ ఒక్కసారి ఏదైనా ఓవర్కమ్ చేశా అంటే దట్ హ్యాపీనెస్ ఇస్ సో డిఫరెంట్ థ్యాంక్ యూ Bhaskar Rao సార్ ఫర్ యువర్ రియల్లీ అ వండర్ఫుల్ మెసేజ్ యూ కీప్ ఇన్స్పైరింగ్ దస్ ఎవర్ అండ్ ఎవర్ థ్యాంక్ యూ సో మచ్ సార్ Without any further delay, let's get into the most awaiting moment of the day. We request our dignitaries to present the medals and scrolls to the graduates. Take the tables. Ma, Mike, Ibu. Come here. Next, Chadwe, while Randy, Faska. So let's make it... Let's make it fast. We are already losing time because time is very short for the dignitaries. So all the graduates will be standing in a line, and when we are calling the name, you please come onto the dais. Don't waste much time. Start changing. First, start changing. I request all the graduates to please stand up as per their roll numbers. Not all of you, sit up. The first members will come here. The others will sit at the back here. But don't take much time to walk, okay? Come fast. You can start. I request our chief guest sir and guest of honor to please stand here and give away the medals and the scrolls to our graduates. Dr. P. Sai Swati, Dr. R. Satya Maniki Kishore, Dr. S. Shivanda Kumar, Dr. A. Sai Bhargava.
చర్య పవన్ కళ్యాణ్ రెడ్డి. Thank you.
శ్రీ సత్యనారాయణ
Jeremias. Vanusai. Vanusai.
జంతువుని డాక్టర్ వెంకట స్వామి
డాక్టర్ రజన్న.
డాక్టర్ జస్వంత్ వర్మ. లక్ష్మీ సింగ్
అధికం లక్ష్మి. Thank you.
you all the dignitaries for giving away the scrolls and the medals. A ceremonial pledge which makes every student realize the true essence of being in the healthcare family. We request our medical superintendent to administer the Hippocratic Oath. While I am reading the oath, please repeat it. I swear to fulfill, to the best of my ability and judgment, this covenant. I will respect the hard-won scientific gains of those physicians in whose steps I walk and gladly share such knowledge as is mine with those who are to follow. I will apply for the benefit of the sick all measures which are required, avoiding those twin traps of over-treatment and therapeutic nihilism. I will remember that there is art to medicine as well as science, and that warmth, sympathy, and understanding may outweigh the surgeon's knife or the chemist's drug. I will not be ashamed to say I know not, nor will I fail to call him my colleagues when the skills of another are needed for the patient's recovery. I will respect the privacy of my patients for their problems are not discussed to me but the world may know. Most especially must I tread with care in matters of life and death, if it is given me to save a life, all thanks. But it may also be within my power to take a life. This awesome responsibility must be faced with great humbleness and awareness of my own frailty. Above all, I must not pray of God. I remember that I do not treat a fever chart, a cancerous growth, but a sick human being whose illness may affect the person's family and economic stability. My responsibility includes these related problems. If I am to care adequately for the sick, I'll prevent disease whenever I can. For prevention is preferable to cure. I'll remember that I may remain a member of society with special obligations to all my fellow human beings, those sound of mind and body, as well as the infirm. If I do not violate this oath, may I enjoy life and not respected while I live and remember with affection thereafter. May I always act so also to preserve the finest traditions of my calling, and may I long experience the joy of healing those who seek my help. Thank you. Keep standing.
keep signing. You all have one more oath to take, okay? So this is called Charik Shepherd. I know your hands are paining. Choose any lant narandru. So keep your hands like this. Ikkada nippetadu. Okay? Keep your hands like this, all of you. We are doing now, we are taking the oath of Charik Shepherd, right? During the period of study, I shall live a life of self-control, piety, and discipline, submitting myself to my Guru with complete dedicated feeling. I shall act like a son or daughter for his or her welfare and happiness. My action shall be guarded, service-oriented, and free from indiscipline and envy. In my dealings, I shall be patient, obedient, humble, constantly contemplative, and calm. I shall aim my full efforts and ability towards the desired goal of my Guru. As a physician, in order to gain success and fame and earn money, I shall always use my knowledge for the welfare of living mankind. I shall always be ready to help patients even when I am extremely busy and tired. I shall not harm any patient for the sake of money or selfish gain, nor shall I entertain a desire for other women or men or wealth. Immortality should not figure even in my thoughts. My dress ought to be decent, yet impressive, and personality confidence-inspiring. I shall always use sweet, pure, appropriate, pleasant, truthful, beneficial, and polite words, and using my past experience, I shall act, keeping in mind the time and the place. I shall constantly endeavor to accomplish the newest developments of knowledge. I shall treat a woman only in the presence of her husband or a near relative. When examining a patient, my discretion, attention, and senses should be concentrated on the cure of the disease. I shall not make propaganda about the confidential matters regarding the patients and their family. Though an authority on my subject, I shall not display my knowledge and skill egoistically, as by it even near ones may feel insulted. Thank you. Let's congratulate the graduates by presenting medals in recognition of their achievements in academics. As our chief guest Dr. Gurwaridi sir was saying, these medals are only a mark of your hard work you have done.
It doesn't mean that those who did not get the medals cannot do anything, nothing like that. This is only to show that you have worked hard. So always I keep telling in the classes that your hard work is proportional to the marks you get. That is how our education system is. So let me read out the toppers right from the first year to the final year, sir. In the topper in biochemistry, Dr. Saripalli Jayalakshmi. I request all the toppers to please come and stand here so that we'll be saving time. All the toppers from all the subjects, please get up and come here. Dr. Saripalli Jayalakshmi, Venu Madhavi, Gayatri, get up and come here. Harita, Himasri, Ashurmai, all of you please come and stand here. Dr. Saripalli Jayalakshmi, she topped the class in biochemistry in the university examinations. మెడల్ తీసుకోవడానికి ఇక్కడ వచ్చిన స్టూడెంట్ పేరెంట్స్ లేస్తే వాళ్ళకు కూడా మేము నమస్కారం పెడతాం. జయలక్ష్మి పేరెంట్స్ ఉన్నారు అక్కడ. జయలక్ష్మి పేరెంట్స్, వా ఓకే, కంగ్రాచులేషన్ సార్. అండ్ ప్రొఫెసర్ హెచ్డి బయోకెమిస్ట్రీ, ఇఫ్ హీస్ అవైలబుల్ ప్లీజ్ స్టాండ్ అప్. డాక్టర్ జోత్స్నా ఇస్ ద ప్రొఫెసర్ ఆఫ్ బయోకెమిస్ట్రీ, సో బిగ్ రౌండ్ ఆఫ్ అప్లాస్ ఇవ్వండి టు ది ఫ్యాకల్టీ. And the best outgoing in the Department of Anatomy, Chirala Venu Madhavi. She topped in the university exams. Chirala Venu Madhavi, and the parents of Venu Madhavi, please stand up. Parents of Venu Madhavi. Okay, okay. Congratulations, Andy. Gayatri Devi, she topped in physiology in the university examinations. Dr. Gayatri Devi, Swati Sai Gayatri Devi. Parents, congratulations. Physiology professor is there. Sir, Rahul Shandari, can you please stand up? Big round of applause even to the physiology faculty. Anatomy faculty, Dr. Abhiteja. Congratulations. Pharmacology, the topper is Swati Sai Gayatri. Gayatri, you please stay here. She is the topper even in pharmacology, sir. Dr. Jayalakshmi, she is the topper in microbiology. Dr. Jayalakshmi. Dr. Gayatri and Dr. Harita, they topped the pathology, the subject pathology. Dr. Gayatri and Dr. Harita, both of them, they scored equal marks in the university examination. Parents of Dr. Harita, congratulations. Dr. Gayatri, once again. Dr. Gayatri, once again, stay there. And Dr. Himasri will join. They topped in forensic medicine. Both of them scored equal marks. Dr. Gayatri and Dr. Himasri. Himasri's parents, Academia Rendi. Dr. Himasri, congratulations. Dr. Saripalli Jayalakshmi topped in ENT. She also topped in ophthalmology. Take both the medals at a time.
She talked both in ENT and ophthalmology. మెడల్స్ తీసుకున్న వాళ్ళ పేరెంట్స్ అందరు కూడా దయచేసి ఒక పక్కకు రండి సార్, ఒక ఫోటో తీసుకున్నాం, మీ అందరితో మేము ఫోటో తీసుకోవాలి. మెడల్స్ తీసుకున్న పేరెంట్స్ అందరూ నిల్చోండి అక్కడ, తర్వాత ఒక ఫోటో తీసుకున్నాం. పేరెంట్స్ అందరూ ముందుకు రండి. మెడల్స్ తీసుకున్న పిల్లల పేరెంట్స్, డాక్టర్ గాయత్రి టాప్ డీన్ ఎస్పిఎం, షి గాట్ ద హైయెస్ట్ ఇన్ ది యూనివర్సిటీ ఎగ్జామినేషన్. టాపర్ ఇన్ జనరల్ మెడిసిన్ డాక్టర్ ఆశర్మి. షి టాప్ జనరల్ మెడిసిన్ అండ్ పేరెంట్స్ ఆఫ్ ఆశర్మి. జనరల్ సర్జరీ డాక్టర్ వేణుమాధిని కమ్ ఫార్వర్డ్. డాక్టర్ వేణుమాధిని, షీ టాప్ ఇన్ జనరల్ సర్జరీ. డాక్టర్ హిమసి, షీ టాప్ ఇన్ ఆబ్స్టెట్రిక్స్, గైనకాలజీ అండ్ పీడియాట్రిక్స్. డాక్టర్ హిమశ్రీ, టాపర్ ఇన్ ఆబ్స్టెట్రిక్స్, గైనకాలజీ అండ్ పీడియాట్రిక్స్. For the best of girls student medal and award in the name of late Sri Balumeni Ramanayya Naidu garu and late Srimati Rengamma garu, the parents of Dr. Bhaskar Rao. Congratulations. So we have one more very prestigious and important medal for the
పేరెంట్స్ ఆఫ్ ద అవార్డ్ విన్నర్స్ ప్లీజ్ కమ్ టు ది డాస్. అందరూ తల్లిదండ్రులు, అవార్డ్ విన్నర్స్ తల్లిదండ్రులు అందరూ ఒక్కసారి డాస్ మీదకి రండి. గ్రూప్ ఫోటో తీసుకుందాం. ఈవెన్ పిల్లలు కూడా చెప్తాను. ప్రొఫెసర్స్ ఆఫ్ ఎనాటమీ, ఫిజియాలజీ, బయోకెమిస్ట్రీ, మైక్రో ఫార్మా, ప్యాథో ఫోరెన్సిక్, జనరల్ మెడిసిన్, జనరల్ సర్జరీ, ఆబ్స్టెట్రిక్స్, గైనకాలజీ అండ్ పీడియాట్రిక్స్, హూఎవర్ ఇస్ అవైలబుల్ ప్లీజ్ కమ్ ఆన్ టు ది డాస్. డాక్టర్ రామశర్మ గారు ప్లీజ్ కమ్. డాక్టర్ రాజశేఖర్ బాబు సర్జరీ ప్రొఫెసర్ ప్లీజ్ కమ్. డాక్టర్ నాయుడు బయోకెమిస్ట్రీ, డాక్టర్ జ్యోత్స్నా జాయిన్, రవి రవితేజ, ఇంకెవరి ఫ్యాకల్టీ మిగిలిపోయారా? మా ఎవరిన ఫ్యాకల్టీ ఉన్నారు చూడండి, డిపార్ట్మెంట్ ఎవరలేరా? నేను కొంచెం గ్రూప్ టైం మెట్లేదండి, కానీ మీరు బాగా అందించాలి. స్టూడెంట్స్ ముందు కూర్చోండి, కింద స్టూడెంట్స్ ముందు ఎందుకు వచ్చాయండి, కింద కూర్చోండి. ఆల్ ది స్టూడెంట్స్ ప్లీజ్ నీల్ డౌన్, నీల్ డౌన్. Please make it fast. Thank you all the parents and all the students. Sai, Harshini, Nanna Priyani, is she here? Please come. ఇంకొక మూడు సర్టిఫికెట్స్ ఉన్నాయి. వన్ ఇస్ అన్ ఐసీఎంఆర్ ప్రాజెక్ట్ డన్ బై సాయి హర్షిణి అన్నపనేని. హర్ గైడ్ వాజ్ డాక్టర్ సజ్జిత్ పట్నాయక్. న్యూ బోర్న్ ఫీడింగ్ ఛాలెంజెస్ ప్రెవలెంట్ ఇన్ మెటర్నిటీ సెంటర్స్ ఆఫ్ రూరల్ ఆంధ్రప్రదేశ్ వాజ్ హర్ స్టడీ. షీ గోట్ సర్టిఫికేట్ ఫ్రమ్ ఐసీఎంఆర్ ఫర్ హర్ ప్రాజెక్ట్ వర్క్స్ అండ్ షీ గోట్ క్యాష్ మనీ ఆల్సో ప్రైజ్. షేక్ ఫిరోజ్ ఉన్నాయి సార్ and Priyadarshini, vallu ichcha sara, vallu account lo vesesaru already, the cash has already been credited into their account. Sheikh Firoz Ummi sir, this is the university project sir. Effect of pandemic on physical and mental health of medical students and increasing disquiet. And her guide was Dr. Saptarshi Bose, associate professor of community medicine. Priyadarshini, they also got a cash prize of 10,000 rupees. Mukulapu Priyadarshini sir, impact of COVID-19 on routine immunization in a rural area in Andhra Pradesh, and her guide was Dr. Sajjit Patnaik of community medicine. That is the university project.
got the certificate. Continue, continue. చెప్పండి ఎందుకు రాలేదు? అబ్బాయిలందరూ అమ్మాయిని చదివించారు సార్ మా కాలేజీలో. I request any of the graduates, one girl and one boy, to come forward and take only 2 minutes each to speak out their mind. Anyone? Any of the graduate? And one girl? Dr. Janini from Girls. A very good afternoon to our respected Chief Mentor, Dr. Bolligeri Bhaskarao sir, our esteemed Chief Guest for today, Dr. Govar Reddy sir, our respected CEO, Sri Advik sir, our respected CAO, Sri Ram Mohan sir, our beloved Principal Ma'am, Dr. D. Lakshmi Lalita Ma'am, our beloved Medical Superintendent, Dr. Ashok Reddy sir, our respected Director, Dr. Sudhir sir, our respected faculty and staff, our loving parents, and my loving fellow graduates. It fills me with the greatest honor and gratitude to speak on behalf of our class of 2018 for our prestigious event for today. Thank you for this wonderful opportunity. Firstly, I would wholeheartedly like to congratulate each and every one of us for achieving our dream for today. Congratulations, guys, we did it. Today, we have conquered our most eminent and memorable milestone. We are officially doctors today. I know we are all elated beyond bounds on having added this prestigious feather to our hats. But we should also bear in our minds that success is a journey and ours has just begun. Let's all hope to achieve many more such milestones in all our future endeavors. We would definitely have not been able to reach here had it not been for the tireless efforts and dedication of all those who made this dream of us achievable. A very big thank you to our dearest Great Eastern Medical School and Hospital for preparing us to become one of the finest and admirable doctors of tomorrow. Our faculty of each and every department have had a huge hand in shaping us to become what we are today. They have primed us and built the strongest foundation for reaching the heights of our dreams, nourished and strengthened us with knowledge and practical skills, prepared us for the struggles we might face ahead, and last but not the least, molded us to be the best clinicians the society will ever see. And to top it all up, the unwavering and constant support and guidance from our beloved Principal Ma'am has made us what we are today. Thank you, Ma'am. Today we can see in front of us the proudest faces of all our parents with the biggest smile on them. But I would also love to highlight the struggles they have undergone and problems they have tackled to help us achieve our dream. We owe everything to you and thank you for all that you do for us. Today, 150 young and dynamic men and women are set free to embark on the voyage of reaching new heights and setting new benchmarks for the next generation to come. I wish us all good luck and all the very best for everything we dream to do.
Hard work, perseverance, and dedication are the stepping stones to success. The path to becoming a doctor may be challenging, but remember that every difficulty that we have overcome made us stronger and more resilient. I wish we all remember this in all our future endeavors. Empathy, as a respected chief mentor, Dr. Bolineni Bhaskarav sir, always emphasizes, is the necessary and best jewel any doctor should have. So, always empathize with everyone around you and especially with the patient. And I am sure we will be the best doctors in this society and moreover a better human being. Thank you, sir, for always inspiring us. I know the journey up to here was not easy and the one from here would not be easy either. We have seen ourselves at the worst, picked ourselves up and moved on with grace and energy to see ourselves at the best. We have seen ourselves grow tremendously as individuals, imbibing all the skills and knowledge and overcoming all the troubles thrown at us to become the incredible talent we are today. It is moments like these that we will cherish forever in our minds and hearts and show it to the world that yes, we have done it. All those sleepless nights, all those extra hours of work and all the sacrifices made, and now it is moments like these that make a long journey worthwhile. I am sure this day will be engraved in our memories forever. Finally, I would like to conclude this evening with a quote. Take pride in how far you have come. Have faith in how far you can go. But don't forget to enjoy the journey. Thank you. That's really awesome. Then we have Gautam. But before that, graduates, turn your tassels to your left side. Now you are full-fledged graduates because you have taken the oath. A very good afternoon to honorable chief guest, sir, respected parents, principal ma'am, my dear batchmates, and my juniors. Today, first of all, I thank God for giving moments like this. This will be cherished forever. Chala casual ga matladtanu nenu kase parents manandram unnam kabatti. Ippudu let me start this with a Telugu quote. Putrudu janinchinappudu kaadu gaane putrudunu janalu konugani koniyadinappudu tandriki asalaina putrotsaham antaru. Now I can feel that putrotsaham in all our parents' faces. Let it be like that for some more days. Okay, next. ఇప్పుడు చాలాసార్లు స్టేజ్ మీద మాట్లాడినప్పటికీ ఫస్ట్ టైం కొంచెం నర్వస్ ఫీల్ అవుతున్నా, మేబీ బికాస్ ఫస్ట్ టైం పేరెంట్స్ మీద మాట్లాడినప్పుడు. అండ్ లెట్ కమ్ టు ఎంబీబీఎస్. వాట్ ఈజ్ ఎంబీబీఎస్ టు మీ? వాట్ ఈజ్ ఎంబీబీఎస్ హ్యాస్ బీన్ టు మీ? వాట్ దీస్ 5.5 years హ్యాస్ థాట్ మీ? సి, కమింగ్ టు ఎంబీబీఎస్ కాలేజ్, గెటింగ్ ఎంబీబీఎస్ సీట్ ఇట్సెల్ఫ్ ఈజ్ ఏ డ్రీమ్ కమ్ ట్రూ మూమెంట్ ఫర్ మోస్ట్ ఆఫ్ పీపుల్ లైక్ అస్. నేను అలానే వచ్చాను, చాలా జాలీగా, చాలా హై మూమెంట్, చాలా హై యాటిట్యూడ్, చాలా హీరోయిక్ ఫీల్స్ వచ్చింది. ఓకే, ద లైఫ్ ఈస్ గోయింగ్ ఆన్ వెరీ పోయెటిక్ అండ్ ఐ కెన్ రిమెంబర్ దట్ ఎండ్లెస్ మెమరీస్ ఇన్ అనాటమీ డిసెక్షన్ హాల్, ద లవ్ ప్యారడైస్ ఫర్ ఆల్ ఆఫ్ అస్, ద పవర్ఫుల్ మ్యాప్స్ ఇన్ ద ఫిజియోలజీ హెచ్ఓడి క్లాస్, అండ్ ది ఎండ్లెస్ ఇంపోజిషన్ బై జోష్న మ్యామ్. దోస్ ఇంపోజిషన్స్ ఐ రోట్ అండ్ ఐ రోట్ ఇట్ లైక్ ఎ మహాభారత. Finally, that imposition helped me a lot, and first time ఒక ఎగ్జామ్ నేను అటు ఇటు తిరగకుండా చూసిన ఎగ్జామ్, రాసిన ఎగ్జామ్ బయోకెమిస్ట్రీ. సో థ్యాంక్ యూ జోష్న మ్యామ్. యా, ఎవ్రీథింగ్ ఈస్ గోయింగ్ వెల్. సో గాడ్ ఓకే, ఇంత ఇంత కూల్గా ఉండకూడదు, సమ్ హ్యాపీ క్లైమాక్స్. సో ఫన్ ఫైన్ డే. అనాటమీ ఎగ్జామ్ కేమ్, 4 న్యూరో అనాటమీ క్వశ్చన్స్ కేమ్, and I don't have any neuroanatomy book also. How can I write? Then, okay, 4 marks ela varavu, essay anna raddam, chuste soya's major. I know only soya bean, I don't know soya's major. Oka arakant prompt ga kashtam ga alochi soya's major is present in, like it is useful for extension, flexion, internal rotation, abduction, and I wrote it. So inta baga rasina ippudu automatically em avutundi, some 40 to 50 members has been failed in the exam, if you remember. Then okay, ela kuda kashtapadi anatomy supply exam rasam, adi kuda pass ayyam thanks to YouTube. Then but still
ఇఫ్ ఎవరైనా వచ్చి రే మీ లైఫ్ మొత్తం నైట్ మీర్ ఏంట్రా అంటే అనాటమీ సప్లి ఎగ్జామ్ రోజు పొద్దున్నే చెప్తా. మై హార్ట్ ఈస్ థంపింగ్ లైక్ సమ్ అరౌండ్ 300 పర్ మినిట్ లైక్ దట్. ఓకే అనాటమీ ఎగ్జామ్ అయిపోయింది, మళ్ళీ సెకండ్ ఇయర్కి వచ్చింది, హనీమూన్ ఫేజ్ హాస్ బీన్ అంటే ద హనీమూన్ ఫేజ్ అంటారు కదా సెకండ్ ఇయర్ని, అలా ఎంజాయ్ చేస్తున్నాం, మళ్ళీ థింగ్స్ అన్ని సార్ట్ అవుట్ అవుతున్నాయి. వై సెకండ్ ఇయర్ ఈజ్ సో బెస్ట్ ఈస్ ద వెరీ కైండ్ హార్టెడ్ గురు బాబు సార్, ద బ్లర్రీ ప్యాథాలజీ మేజర్స్ ఐ కాంట్ ఫైండ్ ఎనీథింగ్ అండ్ ఐ అండ్ ఐ రిమెంబర్ దట్ సార్ ఆర్ మ్యామ్ కేమ్ అండ్ ప్లీజ్ టు టెల్ కలిగదు కొల్లాజిన్ ఫేవర్స్ అదే ఎపిథీలియం అది కలిగారు యూస్ టెప్ దట్ సెల్ అండ్ అది కలిగి అరుంధతి నక్షత్రం ఐ ఫెల్ లైక్ దట్ అండ్ ఎస్ అండ్ ఓన్లీ ఐ కెన్ సీ సమ్ పింక్ పిక్చర్స్ అండ్ సమ్ వైలెట్ పిక్చర్స్ ఓకే ఓకే బాయ్ ఎఫ్బి స్టాండ్స్ ఇంకా ఎన్ని స్లైడ్ వరకు కొట్టాను మనకి తెలియదు, ఇప్పుడు అవన్నీ బిల్ కట్టించండి ప్లీజ్. దెన్ నెక్స్ట్ ద ఓకే థింగ్స్ అన్నీ మళ్ళీ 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 బాగున్నాయి అనిపిస్తుంది. ఓకే గాడ్ హ్యాస్ బీన్ అగైన్ వోకప్ అండ్ రోడ్ సమ్ యాంటీ క్లైమాక్స్. దిస్ యాంటీ క్లైమాక్స్ ఈజ్ సో బిగ్ దట్ ఇట్ ఈస్ COVID-19 అండ్ COVID-19 గురించి ఇంకా స్పెషల్గా మీకు చెప్పవసరం లేదు. హౌ మెడికల్ ఫెసిలిటీస్ హ్యాస్ లాస్ట్, హౌ ఎకనామికల్ ఇన్స్టెబిలిటీ, ద గవర్నమెంట్ ఎవ్రీథింగ్ హ్యాస్ బీన్ సో ప్యాథిక్ దట్ 1.5 to 2 years. The 2 years is so sedentary and we all lost our half of MBBS life in COVID only. Then okay, and I am very proud that our batch came out of the pandemic situation with so much of bravery. So we are proud of it. Then third year and fourth year, everything going well. But this time it was a blow for me personally. Why am I all explaining like this? Because life also goes like this. There will be some ups, there will be some downs. Some days it's yours, some days it's not yours. Sometimes things goes your way. Konni konni saarlu paristhithulu neeku anugunanga untayi, konni konni saarlu untayi. But what MBBS is to me, in all these situations, maintain the same mindset, same constructive behavior, same attitude, same hardworking nature. Ivanni nuvvu constantly maintain chestu plan marchukunda unte, the things will go in your way. This is what MBBS has taught me. Okay, mottaniki manam kotte sagam sagam discharge ga MBBS kuda aipoyindi. So what's next? From tomorrow we all have degree called doctor before our names. We are responsible for that. Then I want to address some 2 to 3 issues that are most prevalent nowadays in social media or electronic or news. The first one is mental health deprivation in medical workers. See, మన ముందు జనరేషన్ ఆ ముందు జనరేషన్స్లో కూడా చాలామంది డాక్టర్స్ ఉన్నారు, బట్ కంపారిటివ్గా ఈ జనరేషన్కి ఎందుకు డిప్రెషన్ అని మెంటల్ హెల్త్ కండిషన్స్ అని ఎందుకు మనం ఎక్కువ ప్రమాణించడంగా వాడుతున్నాం? మేబీ డ్యూ టు సోషల్ డిసోసియేటివ్నెస్, మేబీ డ్యూ టు లాస్ ఆఫ్ పర్సనల్ స్పేస్, పర్సనల్ థింగ్స్. సో ఇట్ ఈస్ వెరీ క్రూషియల్ టు మెయింటైన్ ద పర్సనల్ లైఫ్ యాజ్ వెల్ యాజ్ టు అవర్ ప్రొఫెషనల్ మైండ్ స్టోన్స్. వీ హ్యావ్ టు మెయింటైన్ దోస్ బ్యాలెన్స్ బిట్వీన్ దెన్ దెన్ ఓన్లీ అవర్ లైఫ్ విల్ బి సక్సెస్ఫుల్. సి ఎవ్రీ వన్ కాన్ బికమ్ ఎ గ్రేట్ డాక్టర్, బట్ వీ ఆల్ కెన్ బికమ్ గుడ్ డాక్టర్స్ వితిన్ అవర్ లిమిట్స్, వితిన్ అవర్ బౌండరీస్. అండ్ నెక్స్ట్ వన్, ద సెకండ్ వన్, యూనిటీ ఇన్ కమ్యూనిటీ. యువర్ కమ్యూనిటీ మీన్స్ అవర్ గ్రూప్ ఆఫ్ డాక్టర్స్. సి మన గవర్నమెంట్ పాలసీస్ వస్తుంది, లాస్ వస్తుంది, అమెండ్మెంట్స్ వస్తుంది, 90% ఆఫ్ ద టైమ్ దే ఆల్ ఫిట్ ఇన్ టు అస్, బట్ సమ్ టైమ్స్ దేర్ విల్ బి సమ్ ప్రాబ్లమ్స్, దెన్ అండ్ దేర్ యూ హ్యావ్ టు ఫేస్ దెమ్ విత్ యూనిటీ, దెన్ ఓన్లీ థింగ్స్ విల్ బి పాసిబుల్. సో ఫర్ ఎగ్జాంపుల్ ఇన్ హిస్టరీ యూ హ్యాడ్ ఎ కోట్, ద ఇన్వేడర్స్ ఫస్ట్ కమ్ టు ఫాసిస్ట్, నో వన్ విల్ రెస్పాండ్, దెన్ దే గోస్ టు ఫెడరలిస్ట్, నో వన్ విల్ రెస్పాండ్, దెన్ దే గో టు కమ్యూనిస్ట్, నో వన్ విల్ రెస్పాండ్, ఫైనలీ దే గో టు డెమోక్రేట్స్ ఆల్సో. దిస్ ఈస్ హౌ థింగ్స్ గోస్. అండ్ యా థర్డ్ వన్ ఈస్ మనీ బీయింగ్ హెల్త్ బీయింగ్ బిజినెస్ నవే డేస్. సో హెల్త్ ఈజ్ నాట్ బీయింగ్ బిజినెస్ నవే డేస్. యూ హ్యావ్ టు చూస్ ఇట్ వెన్ యూ ఆర్ ప్యాషనేట్ అండ్ ఎంపథెటిక్ అండ్ సింపథెటిక్ ఆన్ యువర్ వేస్. Okay, thank you for giving me this opportunity. Thank you all juniors, my batchmates especially, help us Adhika use with their voices. And thank you sir, Jai Hind. So
now it's time to show our love and gratitude towards our guest of honor, Dr. Ballineni Bhaskarao sir, and our chief guest, A.V. Garo Reddy sir. So I request Abhik sir, Ramohan sir, and all the delegates to felicitate our beloved guests. Dr. Venkat Ramana sir, radiation oncologist, to deliver the vote of thanks. Good evening everyone. I am Dr. Venkat Ramana, head of the Department of Oncology, GEMS Hospitals. First of all, I would like to congratulate each and every graduate today. This will be a lifelong cherishable moment. Heartwarming congratulations from the entire GEMS family. Now, on behalf of the entire GEMS hospital team, I would like to extend my heartfelt gratitude to all of you making this event wonderful and grand success. It gives me immense pleasure to deliver a vote of thanks. First and foremost, Dr. A.V. Garo Reddy sir, I know him personally because I have graduated from GGH. I met him almost 17 years back. He might not remember me, but as a student, as you have met Garo Reddy sir, I have met him almost 17 years back. Thank you sir, that's a wonderful speech. And your inspiration, that patient-centric role I have taken in 2007, and this has been 2024. That role I still, from the all along James Hospital, we have to be patient-centric. So his presence definitely is a boon to every one of you. He's our chief guest today. Thank you, sir. Thank you for the time you took out of your busy schedule to be with us today. And I would also like to extend our gratitude to our respected chairman and mentor, Dr. B.D.R. sir, Ballineni Bhaskarao sir. And I knew him very well. He's been my mentor since last 6 years. I've been with the King's Group since 6 years. He's the one who blessed me and made me here. So I started organizing with the blessings of him. Today you know how the GEMS Cancer Center is. Thank you sir for your presence and lifelong memories giving, lifelong memories to the students and their parents as well. Thank you very much sir. And we cannot forget the founder member, Dr. Sudhir sir, who envisioned this institute in Srikakulam and laid the foundation of what it is today. Thank you sir. Thank you Dr. Sudhir sir. Our heartfelt thanks also to the medical superintendent sir, Dr. Ashok Reddy Garu, Professor, James S.D.
for providing us with the best facilities and infrastructure to each and every one of you who are ready to internships, which has helped with me in organizing this event without any hassle. I'd also like to thank our principal, sir, Principal Ma'am, for her constant encouragement and guidance to the students. I need not tell about her to you people. She's been, last 3 years, she's very active, and without her, we might not be sitting here. So you should be very thankful from your side to the principal, ma'am. And I thank her for her guidance, her guidance to each and every one of you. And our administrative staff has worked tirelessly behind the scenes to ensure the smooth functioning of this event. This event is a grand success. Ideally, I would be feeling very proud inside, and some might have got tears out of joy and happiness. One moment I actually felt it's a deja vu for me when best outgoing student was getting an award and her parents have been clapped behind. That is very heart-felting moment for me, heart-warming moment for me. Thank you. And we cannot forget our students of Phuket 20 batch who have been an integral part of this event. Their participation in enthusiasm made this event more special. And I thank the organizing committee, IT personnel, stage committee, general volunteers, seating committee, and food committee. They have all worked diligently to ensure that this event runs smoothly. We appreciate the hard work and dedication in making this event a huge success. And each and every worker who is behind this event, I would like to thank them personally. Last but not the least, I would like to thank each and every one of you who have taken the time out of your busy schedule, this to the parents, to be part of this event. Your presence and participation have made this event even more memorable. Once again, thank you all for making this event a grand success. We look forward to you as an alumni. Congratulations and all the best. Thank you, sir. I request all of you to stand for our national anthem. शुभ नामे जागे तव
शुभ आशीष मांगे गाहे तब जय गाधा जन गण मंगल गायक जय हे भारत भाग्य विधाता जय हे जय हे जय हे जय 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 हे ఇప్పటి వరకు ఫ్యాకల్టీ కంగ్రాచులేట్ చేయడం చూశారు కదా, ఇప్పుడు మీ పేరెంట్స్ హ్యాపీనెస్ చూస్తారా? సహకారం చేసినందుకు మాకెంతో సంతోషం. Hey Lasya, you're the bestest sister. I know you don't like all of this, but I wanted to shout at the world and say that you are the best. And I saw you hardworking, and today is the answer you gave to yourself and our family and friends. So happy and stress, Mohan. Congrats, Mohan. Congratulations. You MBBS సాధించినందుకు చాలా హ్యాపీగా ఉంది. Wish you all the best. Congratulations for your completion of MBBS course successfully. నేను డాక్టర్ కే భాస్కర్ మదర్ని. మా బాబు చదువుంటే చాలా ఇష్టం. చిన్నప్పటి నుంచి డాక్టర్ కావాలని అనుకునేవాడు. తనకి తగ్గ ప్రోత్సాహం అందించడం వల్ల వాడు డాక్టర్ అయ్యాడు. చాలా కష్టపడి చెప్తున్నాం, డాక్టర్ పట్ల తీసుకున్నది చాలా సంతోషంగా ఉంది. Wish you happy graduation and congratulations. Happy graduation to you, Dr. Kandra Bhagya. Hi, Chandra. Hi, Chandra. Hi, Chandra. Congratulations, Chandra. MBBS Association. I'm happy to be here. Congratulations, Chandra. My graduation day. All the very best to your future endeavors, Nana. You're the best always and be like that. MBBS Association. I'm happy to be here. Congratulations on your successful completion of your milestone. Always keep learning. My son is a great doctor in the society. All are proud of them. Very grateful and thankful. Congratulations for awarding MBBS degree. This is a historic moment. Go forth and put your skills and passions to work caring for your patients and their families. All the best. Have a bright future ahead. Good luck. Thanks again. Congratulations. Congratulations.
occasion of the convocation of my daughter, I would like to convey my greatest congratulations to my daughter as well as the colleagues. మీ చిన్నగాటి డాక్టర్ కావాలని కోరుకుంటున్నాను. Congratulations, Gautam. All the best. Congratulations, Nanna. Congratulations. Wish you all the best for your bright future. Congratulations for completion of your graduation. All the best. చిన్నప్పటి నుంచి ఎంత కష్టపడ్డాలో ఈ విజయం సాధించడం కోసం ఎన్ని త్యాగాలు ఎన్ని నిర్ణయాలు చిత్త చూపు ఎంత పేదో మీ కష్టమంతా ఫలించింది. ఇలానే చాలా గొప్ప గొప్ప విజయాలు చాలా సంవత్సరాలు సాధించాలని మనస్ఫూర్తిగా కోరుకుంటున్నాను. హాయ్ జక్షన్ దుర్మ, హౌ ఆర్ యూ? కంగ్రాట్స్ అండ్ బెస్ట్ విషెస్ ఫార్ యువర్ ఫ్యూచర్ ఫ్రమ్ హోల్ ఫ్యామిలీ. హాయ్ చిత్తల్లి, కంగ్రాచులేషన్ మై డియర్ డాటర్ డాక్టర్ హరిత, యు ఆర్ హ్యాపీ. హాయ్ అరవింద్, థ్యాంక్ యూ అమ్మా. ఉన్నతమైన స్థానానికి వెళ్తామనేసి తల్లిదండ్రులుగా మేము కోరుకుంటున్నాం. పేద ప్రజలకి మంచి వైద్యం అందిస్తామనేసి తల్లిదండ్రులుగా మేము కోరుకుంటున్నాం. హాయ్ సన్నీ, కంగ్రాచులేషన్స్ ఫర్ ఫినిషింగ్ ఎంబీబీఎస్. ఇంకెక్కాలి నువ్వు ఎయిర్ బస్. కంగ్రాట్స్ అన్నీ, చాలా హర్డల్స్ అన్ని క్రాస్ చేసి ఫైనల్ ఎంబీబీఎస్ కంప్లీట్ చేసావు. ఎన్ని టెండెన్సీస్ వచ్చినా దాన్ని క్రాస్ చేసావు. హాయ్ తల్లి, ఇన్ని రోజుల నుంచి మనం ఎదురు చూస్తున్నాం, మీ కథ మా కథ మనందరి కథ నెరవేరే రోజు దీన్ని ప్రౌడ్ ఆఫ్ యూ అన్నారు. నేను ప్రౌడ్గా చెప్పుకుంటా, బ్రదర్ ఆఫ్ డాక్టర్ అండి. ఏంటి ఇప్పుడు దీనికోసం మీరే చేయాలా? ఓకే, సారీ సారీ. ఫైనల్లీ ఫస్ట్ డాక్టర్ ఇన్ మై ఫ్యామిలీ. Promise that to fail, the sacrifices that you made, but you truly deserve this doctor title. Oh, is it too much? Okay, but I can say one thing, you are my inspiration, my sister. Follow your dream. Hi Sindhu, congratulations. Hi Dr. Sindhu, congratulations. Congratulations Sindhu. Congratulations. We are very proud of you Sindhu. Congratulations Sindhu. హాయ్ తరుణ్, వైద్యం పూర్తి చేసి వైద్య పట్ల అందుకున్న ఈ శుభ సందర్భంలో మన బంధువుల తరఫున కుటుంబ తరఫున అందరూ నమస్కారం. ఈరోజు మా పాప ఈ ఎంబీబీఎస్ పట్ల తీసుకోవడం నాకు చాలా ఆనందంగా ఉంది. హార్టీ కంగ్రాచులేషన్స్ కమిషనరీ. గ్రాడ్యుయేషన్ డే సందర్భంగా శుభాకాంక్షలు జోష్న. కంగ్రాచులేషన్స్ జోష్న. హాయ్ సయ్యా, కంగ్రాచులేషన్స్ ఫర్ యువర్ సక్సెస్. మీ లైఫ్ లాంగ్ సక్సెస్ఫుల్ ఇలాగే వెళ్ళాలని కోరుకుంటున్నాము. ఆల్ ది బెస్ట్. ఆల్ ది బెస్ట్. కంగ్రాచులేషన్స్ గణేష్, విష్ యూ ఆల్ ది బెస్ట్ ఇన్ యువర్ ఫ్యూచర్ ఎండెవర్స్. కంగ్రాచులేషన్స్ చింతల్లి, ఈ 5.5 సంవత్సరం ఎంబీబీఎస్ సక్సెస్ఫుల్గా కంప్లీట్ చేసావు. అలాగే మీ భవిష్యత్తులో కూడా మీ డ్రీమ్స్ అన్ని సక్సెస్ఫుల్గా కంప్లీట్ చేస్తామని అనుకుంటున్నాం. మరొకసారి కంగ్రాచులేషన్స్. కంగ్రాచులేషన్స్ బిందు, దిస్
is just another evening. You are the star in my team. Congratulations on your big day. Congratulations, Bindu. Thank you. Congratulations, Bindu. All the best. Congratulations, Bindu. Successfully your finals complete chesaku. We are really happy. You prathi vishayamlo ilaage success avali ani anukuntunna. Congratulations, Bindu. And I finally reached your goal. And congratulations to you. Tamara into Chennai. I am waiting for you. Congratulations, Anai. We love you. Congratulations, Pooja. All the best. Congratulations, Pooja. All the best. Congratulations, Ammu. All the best, Tali. Congrats, Ammu. All the best. All the best. Congratulations, Vaishnavi. I am happy for you, beta. All the best. I love you. Congratulations, Dr. Vaishnavi. Congratulations, Pooji, on successful completion of your MBBS degree. Wish you all the very best. Congratulations. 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 మా మామతో ప్రసాదించిన వరాల్లో ఒకటి మా కూతురున పుట్టడం, రెండు డాక్టర్ సాధించడం. నేను కన్న కళలన్నీ నిజం చేసినందుకు ఒక తల్లిగా ఒక టీచర్గా కూడా ఎంతో గర్వపడుతున్నానమ్మా. డాక్టర్ ఉత్తర మంచి పేరు తెచ్చుకోవాలన్నమాట. కంగ్రాట్స్ అమృత. కంగ్రాట్స్. అతి కంగ్రాచులేషన్స్ రా. ఆల్ ది బెస్ట్. ఐ యామ్ ప్రౌడ్ ఆఫ్ యూ. వెరీ వెరీ ప్రౌడ్ ఆఫ్ యూ. మన ఈ రెండు క్రీడల్లో ఎవరు సాధించలేదు, నువ్వు సాధించి తీర్చో. చాలా సంతోషం. కంగ్రాచులేషన్స్ దివ్యా, వి ఆర్ వెరీ ప్రౌడ్ ఆఫ్ యు అమ్లు. కీప్ లర్నింగ్, ఆల్వేస్ సక్సెస్ ఫాలో యు అమ్లు. వి ఆర్ ఆల్వేస్ విత్ యు. ఆల్ ది బెస్ట్. కంగ్రాచులేషన్స్ డాక్టర్ మోనికా. ఐ విష్ యు విత్ మీ సేమ్ హ్యాపీనెస్. అమ్మా పాప మంచి డాక్టర్గా మెరిగి అలాగే సమాజానికి మంచి సేవ చేయాలని మనస్ఫూర్తిగా కోరుకుంటున్నాను. శ్రీ నరేంద్ర ఫ్రమ్ విజయవాడ. హే డాక్టర్, మీ ప్రశాంతి స్టడీ ఇన్ జెమ్స్ హస్ కంప్లీటెడ్ ఫైనల్ ఇయర్ MBBS. కంగ్రాచులేషన్స్ టు హర్. కంగ్రాట్స్ దేవి. కంగ్రాట్స్ దేవి. సక్సెస్ఫుల్గా MBBS పూర్తి చేసినందుకు మాకు చాలా సంతోషంగా ఉంది. తను ఫ్యూచర్లో కూడా వంతులు సాధించాలని కోరుకుంటున్నాను. కన్నా ఆల్ ద బెస్ట్. కంగ్రాచులేషన్స్ డాక్టర్ లాలా కళ్యాణి. కంగ్రాట్స్ కన్నా. కంగ్రాచులేషన్స్ కన్నా. శుభాకాంక్షలు మా శివాని. తాత గారి ఆ మిషన్ పిలుపులు చేసినందుకు చాలా సంతోషంగా ఉంది. మన కుటుంబంలో మొట్టమొదటి వైద్యురాలుగా వైద్యురాలైనందుకు చాలా చాలా ఆనందంగా చాలా చాలా ఆనందంగా ఉన్నాను. హాయ్ చెల్లి. హాయ్ శృతి. అమ్మా కంగ్రాచులేషన్స్, నా డ్రీమ్ ఫుల్ఫిల్ చేసావు. హాయ్ డాక్టర్ అమ్మా, కంగ్రాచులేషన్స్. గాడ్ బ్లెస్ యూ. ఆంటీ కంగ్రాచులేషన్స్ ఆన్ యువర్ గ్రాడ్యుయేషన్. ఐ విష్ యూ సక్సెస్ఫుల్ కెరియర్ అండ్ ఏ పీస్ఫుల్ లైఫ్ ఇన్ ద కమింగ్ ఇయర్స్. Congratulations to team. Engaged. May God be glorified through your work. Congratulations to my dear brother for a brilliant result in the final and graduation. Hello, my dear. Hi, Tina. Hi, Dr. Garu. Ikanithi, Dr. Sai Likita Muthmo Nara. Congratulations, Tina. Hi, congrats. Happy. Hi, Chirama. Congratulations and all the best. Hi, Chiri. Congratulations and all the best. We are proud of you. ఉత్సాహము తండ్రికి పుత్రుడు జన్మించిన జిను నా పుత్రుని కనుగొని పొగడగా పుత్రోత్సాహము నా ఆవిడ పుట్టిన సుమతి. Congratulations, Dr. Mallika. I'm proud of you. Service coverage చేసి రీల్ అవుతున్నాను. తెలుగులో ఎంతో ఆనందంగా ఉన్నాను.
the future. All the best. All the best. All the best. All right, Charmin. Wish you all the best. May success. Congratulations. All the best. Congratulations, Amru. All the best. On the occasion of MBBS degree convocation to our son Vamsidhar, we memorize all the sweet memories from his LKG to MBBS degree now. Papa, Chiranjeevi, Saripaidi Jagalakshmi, Bhagavad Gita Anugrahamato, MBBS, Vijayavantanga, Purti Chesukunnatuvanti Shubha Sandarbhamlo, Tallidandruluga, Maa Yokka Aashishulu Andajestunnam. Yes, Saraswati. Congratulations, Dr. Saraswati. Hi, congratulations. All the very best in your personal life and career. Hi, Tali. Congratulations. On your graduation, love you. Thank you, Samya. Thank you, Principal. Thank you, staff. Thank you, colleagues. Hey, Tali. Congratulations, Amma. God bless you. Congratulations, Doctor. Congratulations, Rasviti. God bless you. Hi, Sweetaka. Congratulations. Congratulations, Anna, for your good success. God bless you. I hope good service for both people. Congratulations, Pia. It is the most precious day for us. My daughter has become a doctor. All the best, Pia. All the best, Pia. Congratulations to all the graduates, and we are proud to be a parents of Dr. My Dr. Ramesh. Congratulations, Ramesh. We are very happy. Congratulations to UK 18 batch. We are parents of Lahu C. Sai Prasada. Lahu has a history of the graduate of Munata Sukaran and Adrian Chavan and Masukutika Gordon. All the best. Congratulations, Ramesh. Is there a beginning to my final success? So proud of you. Best of luck to your future success. Happily, congratulations for our entire family. Congratulations, Raji. Congratulations, Raji. Hi, everyone. We are parents of Yath and Rikshana. We are so proud of you, Tali. We have come a long way. All the best for your bright future. Congratulations to you. Indeed, successfully completed MBBS medical course in time. Abhinandan Dev Babu, God bless Anada. Hi, Namma. Congratulations. Have a wonderful career. All the best. Hello, Mandy. My heartfelt congratulations. MBBS Chalwaki, Manda Kashtanga, MBBS Chalwe Chalutan Chippi. Congratulations, thank you. It's a great achievement. We are proud of you. Vaidyo, Narayano, Hari. All the best, Satya. Congratulations, Vaidyo, Sikh. All the best. Congratulations, and all the best, Vaidyo. All the best, Satya. Hello, Dr. Mahesh Kalyan. We are very proud of you. Thank you.
డీటెయిల్స్ లేని వాళ్ళకి సారీ, డీటెయిల్స్ లేని వాళ్ళకి సారీ. నేను దానికి సారీ చెప్పు. సారీ టైం ఫ్యాక్టర్ వల్ల కొన్ని వీడియోస్ కట్ చేయాల్సి వచ్చింది. అండ్ ఆల్సో థ్యాంక్ యూ ఫర్ కోఆపరేటింగ్ విత్ us. థ్యాంక్ యూ టు 2K20 ఫర్ అరేంజింగ్ ఇట్ సో అమేజింగ్. హో వేసుకోండి అందరికి. థ్యాంక్స్ ఫర్ హోస్టింగ్ ఇట్ అమేజింగ్లీ. మ్యాచ్ నుంచి గిఫ్ట్స్ ఇస్తున్నాం. మీ అందరి మెమరీస్ ని రీకలెక్ట్ చేస్తూ మీకోసం వచ్చిన ఏవి Thank you.